آله وصحبه أجمعين. އަދި އަނެއްކާވެސް ނޫސްވެރިންނާއެކީގަ ބައްދަލުކޮށްލަން ފުރުސަތު ލިބިގެން ދިޔުމުން ވަރަށް ބޮޑަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިއަދުވެސް ހަމަ އެހެންޏާސް އޮންނަ އުސޫލުން ކުރިއަށް ގެންދާނަން. ދެން އަޅުގަނޑު މާ ގިނަ ވާހަކަތަކެއް މިއަދު ފެށުމުގެ ގޮތުން ދަންނަވާކަށް ނެތް. ހަމައެކަނި ދަންނަވާލަން ބޭނުންވަނީ ކުރިން ވެސް އިއުލާން ކޮށްފަ ހުރި ގޮތަށް، މި ސަރުކާރުން ކުރިއަށް ގެންދަން ކަނޑައަޅާފަ ހުރި ރިފޯމް، އެކި ކަހަލަ މަސައްކަތްތައް، މި ގާނޫނުތަކަށް ބަދަލު ގެނައުން ނޫނިއްޔާ ގާނޫނުތައް ހެދުން މިފަދަ މި ކަންކަން ހަމަ ކުރިއަށް ގެންދާނަމޭ. އަދި އޭގެ އިތުރަށް މަޝްރޫއުތައް ވެސް އިރާދަކުރެއްވިއްޔާ ވީ އެންމެ ބާރު ސްޕީޑެއްގަ ހުރިހާ ކަންކަން ވެސް މި މެދު ނުކެނޑި ގެންދެވޭނެ އެންމެ ރަނގަޅަކަށް ކުރިއަށް ދާނެ. ދެން މިހާރު މި ހިނގާ މެދުއިރުމަތީގެ ހަނގުރާމައާ ގުޅިގެން މެދު ކެނޑިފަ އޮތްނަމަވެސް އެއާ ގުޅިގެން އަންނަ އިފެކްޓްތައް ވަރަށް ބޮޑު. އިއްޔެގެ ތަފްސީލުކޮށް، ވަރަށް ތަފްސީލުކޮށް މިނިސްޓަރސް ވަނީ މި ތިބޭފުޅުންނަށް ހިއްސާ ކުރައްވާފަ އޭގެ ޑީޓެއިލްސް. އެއާ ގުޅިގެން ޕްރަޔޮރިޓައިޒް ކުރަން ޖެހޭ ކަންކަން ކުރަމުން ގެންދާނެ. ޖުމްލަކޮށް ހަމަ ވަރަށް ރަނގަޅަށް މި ތަރުތީބުކޮށްގެން ކުރިއަށް ދާނެ. އަޅުގަނޑު ވަކި ކަމެއް މިއަދު އެގޮތަށް ޚާއްޞަކޮށް ދަންނަވާލާކަށް ނެތް. އެހެންވީމަ ފުރަތަމަ ހަމަ ސުވާލުތަކަށް ފަށާނެ. އޭރުން ތިބޭފުޅުންނަށް ގިނަ ވަގުތު ލިބިވަޑައިގަންނަވާނެ. އެހެން ތަރުތީބުން، ގުރުއަތު ލެވުނު ތަރުތީބުން ކުރިއަށް ގެންދިއުމަށް ދަންނަވަން. އަން ވަފީގާ، ޕީއެސްއެމް ނިއުސުން. އަނެއްބެން ދެ ސުވާލެއް. އެއީ، ރައީސް މީގެ ކުރިން ވިދާޅުވެފަ އެބަވޭ ފެންނަ ނުފެންނަ ވޯޓު ނެގުމުގެ ކުރިން މި ވޯޓަށް ބެލުމަށްފަހު ނުވަތަ ވޯޓާ ގުޅިގެން ބައެއް ގާނޫނުތަކަށް އިސްލާހުތަކެއް ގެނައުމަށްޓަކާ ނުވަތަ ބައެއް ބަދަލުތައް ގެންނަވަން ވިސްނަވާ ވާހަކަ. ދެން މިހާރު މި ނަތީޖާއާ އެކީގަ ކޮބާތޯ ރައީސްގެ ވިސްނުންފުޅަކީ ކޮންކަހަލަ ގާނޫނުތަކަށްތޯ މި އިސްލާހުތައް މި ގެންނެވުމަށް ނިންމާފަ ވަނީ؟ ދެން އަނެއް ސުވާލަކީ މި ސިއްހީ ދާއިރާއާ ގުޅުން ހުރި ސުވާލެއް. ހުޅުމާލެ ދެވަނަ ފިޔަވަހީގަ މި ހޮސްޕިޓަލެއް ތަރައްގީ ކުރާ ވާހަކަ ސަރުކާރުން މި އިއުލާން ކުރައްވާފަ އެބަވޭ، ކުޑަކުދިންނާ އަންހެނުންގެ ބަލިތަކާ ގުޅުން ހުރި ހޮސްޕިޓަލެއް ތަރައްގީ ކުރުމަށްޓަކާ. އެހެންނަމަވެސް މިހާރު އަނެއްކާވެސް ދިގުލައިގެން ގޮސްފަ ވަނީ. ކޮބާތޯ އެ މަސައްކަތްތައް މި ކުރިއަށް ދާ ގޮތަކީ، ކިހާ ތާކު އެ މަސައްކަތްތައް ފެށޭނެ ކަމަށް ލަފާ ކުރެވޭތޯ؟ ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު އެންމެ ފަހުން އެ ޕްރެސްގަސް ދަންނަވާލިން، މި ގާނޫނުތައް ހެދުން ނޫނީ ގާނޫނުތައް ބަދަލުކުރުން، ރިފޯމް އެޖެންޑާގެ ތެރޭ މަސައްކަތްތައް ހިނގާނެ ކަމަށް. އަޅުގަނޑު ދެންނެވިން، ރައްޔިތުން މަޖިލީހުގެ މި މެމްބަރުންގެ އަދަދު މިހާރު މި އޮންނަނީ އިތުރުވަމުންދާ ގޮތަށް އާބާދީ ބޮޑުވާ ވަރަކަށް. އެހެންނަމަސް އެކަން ނިމުމަކަށް ގެނެސް މެމްބަރުން އަދަދު މިހާރަށް ވުރެ މަދުކުރުމުގެ މަސައްކަތްތަކެއް ކުރުން. އެއީ ހަމަ މާ ކުރިސް އިއުލާން ކޮށްފައި ކަމެއް. އަދި އަންހެން ބޭފުޅުންނަށް ވަކި ވަރެއްގެ ކޯޓާއެއް ހަމަޖެއްސުން، ޒުވާނުންނަށް ވަކި ވަރެއްގެ ކޯޓާއެއް ހަމަޖެއްސުން، މިފަދަ ކަންތައްތަކެއް ހުށަހަޅަން ގަސްތުކުރާ ވާހަކަ. އެހެން އެކަންކަމަކަށް ބަދަލެއް ނުއެއް އާދެ. ދެން ހަމަ އެއާއެކީގަ ޖުޑިޝަރީ ރިފޯމް ކުރުމަށް ވެސް މުހިއްމު މި ކަންތައްތަކެއް އަޅުގަނޑު ވާނީ ދަންނަވާފަ. އެނގިވަޑައިގަންނަ ފަދައިން މި މިދިޔަ ސަރުކާރުގެ ދުވަސްވަރު ވަނީ ވަރަށް ބޮޑަށް ޖުޑިޝަރީގެ ތެރެއަށް ނުފޫޒު ފޯރުވަން މަސައްކަތެއް ކޮށްފަ. އެއީ އޭގެ ކުރިން ނުކުރާ ކަންތައްތަކެއް ކުރި. މާނައަކީ ޖޭއެސްސީގެ ދަށަށް ޖުޑިޝަރީގެ އެޑްމިނިސްޓްރޭޓިވް ޕަވަރ ގެނައި، ޑީޖޭއޭ ގެނައި. މީގެ ސަބަބުން ހަގީގަތުގަ ވަރަށް ބޮޑަށް މި އޮންނަނީ ޖުޑިޝަރީގެ ތެރެއަށް ސަރުކާރުން ނޫނީ ނުސީދާ ގޮތުން ވެސް ސަރުކާރުގެ ނުފޫޒު ފޯރުވިފަ. ފޯރުވުމުގެ ފުރުސަތު ހޯދާފަ މިދިޔަ ސަރުކާރުން އެ ގެނައި ބަދަލާއެކީގަ. އަޅުގަނޑުމެން ޖުޑިޝަރީ ރިފޯމް ކުރުމުގެ ތެރެއިން މި ޖޭއެސްސީގެ މި ކޮންޓްރޯލްގެ ދަށުގަ މި ޑީޖޭއޭ އޮންނަ އޮތުމަށް އިސްލާހު ގެނައުމަށް، އެންމެ ފުރަތަމަ ގާނޫނު، ޖުޑިޝަރީ ގާނޫނު އޮތްއިރުގަ ކޯޓްތަކާ ބެހޭ ގާނޫނު އޮތް ގޮތަށް، އަދި މި ޖުޑިޝަރީގަ ކަންތައްތައް އޭރުގެ ރޭވިފައި އޮތް ގޮތަށް ބަދަލުކުރަން، ގާތްގަނޑަކަށް އެކަހަލަ ގޮތަކަށް ބަދަލުކުރުމުގެ ވިސްނުން އަޅުގަނޑުމެންގެ އެބައޮތް. އޭގެ ތެރޭގަ ޖުޑިޝަލް ކައުންސިލް ކިޔާ ކައުންސިލެއް ކުރިން އޮތް. 2011 ވަނަ އަހަރު އޭރުގެ ސަރުކާރުން، އޭރުގަސް އޮތީ އެމްޑީޕީ ސަރުކާރެއް. އޭރުގެ ސަރުކާރުން ޖުޑިޝަލް ކައުންސިލް ވެސް، އޭރުގެ ސަރުކާރުގެ ދުވަސްވަރު ޖުޑިޝަލް ކައުންސިލްގެ މި އެއީ ބާތިލް ކަމެއް ކަމަށް އޭރު ކުރެވުނު ހުކުމުގެ ތެރެއިންހެން އަޅުގަނޑަށް ހީވަނީ އޮތީ ބާތިލް ވެފަ. ދެން އެހެންނަމަސް އަޅުގަނޑުމެން އެއީ ޖުޑިޝަލް ކައުންސިލަކީ އުއްތަމަ ފަނޑިޔާރާ ސުޕްރީމް ކޯޓުގެ ހުރިހާ ފަނޑިޔާރުންނާ، މި ހައިކޯޓާ ސުޕީރިއަ ކޯޓްތަކުގެ އިސް ފަނޑިޔާރުން ހިމެނޭހެން އޮންނަ މި ކައުންސިލެއް. ފަންނީ ދާއިރާގަ ޓެކްނިކަލް މަޝްވަރާތައް ކަންކަން ކުރުމަށް އޮންނަ ކައުންސިލެއް. އެ ކައުންސިލް އުވާލި، އުވިގެން ދިޔަ. ދެން ޑީޖޭއޭ ނޫނީ ޑިޕާޓްމަންޓް އޮފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޝަން މި އޮންނަނީ މިހާރު ޖޭއެސްސީގެ ދަށުގަ. އެހެންވެ މި ޖުޑިޝަލް ކައުންސިލް އަލުން ރީއިންސްޓޭޓް ކުރެވޭނެ ގޮތަށް ގާނޫނުތަކަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނައުމަށް އަދި އޭގެ އިތުރަށް މި އުއްތަމަ ފަނޑިޔާރާ ޖުޑިޝަލް ކައުންސިލަށް ޖަވާބުދާރީވާ ތަނަކަށް މި ޑީޖޭއޭ ބަދަލުވެގެން ދިޔުން. އަދި ޗީފް ޖުޑިޝަލް އެޑްމިނިސްޓްރޭޓަރ ޖަވާބުދާރީ ވާން ޖެހޭނީ ޖުޑިޝަލް ކައުންސިލް އަދި ސުޕްރީމް ކޯޓުގެ އިސް ފަނޑިޔާރަށް، އުއްތަމަ ފަނޑިޔާރަށް ކަމަށް ބަދަލުވުމަކީ އަޅުގަނޑު ހިތުން ކޯޓްތަކުގެ ނިޒާމަށް އަންނަން ޖެހޭ ރަނގަޅު ބަދަލެއް. މިހާރު މި އޮންނަނީ ގާނޫނު ހަމަ ގެނައި ބަދަލަކާ އެއްކޮށް މުޅިން އެއްކޮށް ބާރު ބަދަލުވެފަ މި އޮންނަނީ ޖޭއެސްސީގެ ދަށަށް. މިކަހަލަ އިސްލާހީ ރަނގަޅު ބަދަލުތަކެއް ގެންނަން ގަސްތު ކުރަން. މިސާލަކަށް، މިދިޔަ ސަރުކާރު މި ގެނައި ބަދަލުގެ ތެރޭގަ މި ދަށު ކޯޓްތަކުގަ ވެސް އެޑްމިނިސްޓްރޭޓަރ އެންމެ ބާރުގަދަ މީހަކަށް ހުންނާނީ. އިސް ފަނޑިޔާރެއް ނޫން. އެ ތަނުގެ އެންމެ އިސް މީހާއަކީ އޭގެ ދަށުން ހުންނަ މީހާގެ ކޮންޓްރޯލް ނޫނިޔާ ބާރުގެ ދަށުން ހުންނަ މީހަކަށް އޮތުމަކީ ޖުޑިޝަރީގެ ތެރޭގަ އަސްލުގަ މި ފަންކްޝަނަލިޓީއަށް ހަގީގަތު ވަރަށް ބޮޑަށް އަސަރު ކުރާ ކަމެއް. އެހެންވީމަ، އެޑްމިނިސްޓްރޭޓަރަކީ އެޑްމިނިސްޓްރޭޓިވްލީ ތަން ހިންގަން ހުންނަ މީހާ. އެހެން ތަނުގެ އިސްވެރިޔަކަށް ވާންޖެހޭނީ އިސް ފަނޑިޔާރު. ދަށު ކޯޓްތަކުގަސް މިކަން ބައްލަވާލެވިން ތިބަން ފެނިވަޑައިގަންނަވާނެ ރަށުގެ ކޯޓްތަކުގަސް އެކަން އޮތީ އެހެން. އެހެން އިސްލާހީ ރަނގަޅު ބަދަލުތަކެއް ޖުޑިޝަރީއަށް އަންނަން ޖެހޭ، އިސްލާހީ ރަނގަޅު ބަދަލުތަކެއް ޕާލަމެންޓަށް، މަޖިލީހަށް އަންނަން ޖެހޭ. އެހެން މި ބަދަލުތައް ގެނައުމުން ކަންކަން އިރާދަކުރެއްވި ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތުން ފެންނަ ނުފެންނަ ވޯޓުން ވަރަށް ބޮޑު މެސެޖެއް ރައްޔިތުން ދެއްވާފަ މިވަނީ. އެއީ ގާނޫނު އަސާސީއަށް ބަދަލުތައް ގެނައުމަކީ އެހާ ބޮޑަށް ރައްޔިތުން މި ގަބޫލު ކުރާ ކަމެއް ނޫނީ، އެހާ ބޮޑަށް ފޭވަރ ކުރާ ކަމެއް ނޫންކަން. އެހެންވީމަ، ގާނޫނު އަސާސީ ބަދަލުކޮށްގެން ގެންނަން ޖެހޭ ކަހަލަ އިސްލާހެއް ކުރިއަށް އޮތްތާ ގެންނާކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން ދެނެއް. އެހެން އެއީ މައިގަނޑު ބަދަލަކީ. ދެން ފޭސް 2ގެ ހޮސްޕިޓަލް. އާދެ، ފޭސް 2ގަ މިފަހަރު ރިޔާސީ ބަޔާނުގަ އޮންނާނެ އިއުލާން ކޮށްފަ، ފޭސް 2ގަ 500 އެނދުގެ މަލްޓި ސްޕެޝަލިޓީ ހޮސްޕިޓަލެއް އަޅަން އަޅުގަނޑުމެން ގަސްތު ކުރާ ވާހަކަ. ދެން އެކަމުގެ ފަންނީ މަސައްކަތްތައް މި އަދި ފަންޑިންނާ ގުޅޭ ކަންކަން އެބަ ހިނގާ. ރިޔާސީ ބަޔާނުގަ ދެންނެވިހެން މި އަހަރުގެ މެދުތެރެއަށް މި ޓާގެޓް މި ކުރަނީ ހުރިހާ ކަމެއް ނިންމާލާފަ މަސައްކަތް ފެއްޓޭތޯ. ހަމަ ފޭސް 2ގަ މި ކެންސަރ މި ހާއްސަ ރޭޑިއޭޝަން ޗެމްބަރ ހިމެނޭހެން ކެންސަރ ޓްރީޓްމަންޓް ފެސިލިޓީ ވެސް ހިމެނޭ. އެ މަލްޓި ސްޕެޝަލިޓީ ހޮސްޕިޓަލް ހުންނަ ކޮމްޕްލެކްސްގެ ތެރޭގެ، ކޮމްޕައުންޑް ތެރޭގެ އެ ފެސިލިޓީ ވެސް މި ގާއިމް ކުރަނީ. އެހެންވީމަ، މި މަލްޓި ސްޕެޝަލިޓީ ހޮސްޕިޓަލް ތެރެއަށް ކުޑަކުދިންނާ އަންހެނުންނާ ބެހޭ މި ޚާއްޞަ ޑޮކްޓަރުންގެ މި ޔުނިޓް ވެސް ނޫނިޔާ ޑިޕާޓްމަންޓް ވެސް އަންނާނެ. މި މަސައްކަތްތައް އެބަ ހިނގާ އެއާއެކީގަ. ދެން އެއާއެކީގަ ފޭސް 1ގަ ހުޅުމާލެ ހޮސްޕިޓަލް ގޯތި ތެރޭ ނޫނިޔާ އެ ބިމުގަ އަޅުގަނޑުމެން މިހާރު އޮންނާނީ އިންޑިއާގެ އެލްއޯސީއަށް ހުށައަޅާފަ އިތުރު ހަމަ ބޮޑު ހޮސްޕިޓަލެއް އަޅަން، ނޫނީ އެ ހޮސްޕިޓަލުގެ އިތުރު އިމާރާތެއް އަޅަން. އެހެން އެ އެލްއޯސީގެ ކަންކަން ނިމިގެން ގޮސް ލައިން އޮފް ކްރެޑިޓްގެ ތެރެއިން އެ އިމާރާތް ވެސް އިރާދަކުރެއްވުމުގެ މަސައްކަތް ހިނގާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެން ފޭސް 2ގެ ހޮސްޕިޓަލް މި ދެންނެވިހެން އޮތީ މިހާރު ކުރިއަށް ދާގޮތަށް. އާދެ. ދެން ދެވަނަ ވިރާސީ. ވިރާސީ މުހައްމަދު ހަބީބް އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ރައީސް ނަޝީދާއި ފައްޔާޒް އިސްމާއިލް އިއްޔެ ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ އެބަ ހުރި ހުށަހަޅުއްވާފަ ވަރަށް ބޮޑަށް ގާނޫނު އަސާސީއަށް ބަދަލުތަކެއް ގެންނަން. ދެން ރައީސް ނަޝީދު ވަނީ އެމްޑީޕީއާއެކު އެއް މޭޒަކަށް އައިސް މަޝްވަރާ ކުރުމަށް ރައީސަށް ދައުވަތު ދެއްވާފަ. ސުވާލަކީ ރައީސް އެ ދައުވަތު ގަބޫލުކޮށް އެމްޑީޕީއާއެކު އެއް މޭޒެއްގަ މި މަޝްވަރާ ކުރައްވާނެތޯއޭ؟ އަޅުގަނޑު ހިތުން ރައްޔިތުން އަޅުގަނޑަށް ދީފަވާ މެންޑޭޓުން ބޭރު ކަމެއް އެއީ. ރައްޔިތުން އަޅުގަނޑަށް ދީފަވާ މެންޑޭޓަކީ 5 އަހަރުގެ ދައުރެއް ތިމަންނަމެން މި ހަވާލު ކުރީއޭ އަޅުގަނޑު އިއުލާން ކުރި މެނިފެސްޓޯއާ ވައުދުތަކާ އެއްގޮތަށް ކަންކަން ކުރަން. އެހެންވީމަ އަޅުގަނޑު ދާނީ ރައްޔިތުން އަޅުގަނޑާ ހަވާލު ކުރި މަސައްކަތާއިގެން ކުރިއަށް. ދެވަނަ ސުވާލަކީ، މި ދާދި ފަހުން މި 500 މިލިއަން ރުފިޔާގެ ސުކޫކެއް ދެއްކި ވާހަކަ. ޑޮލަރު. ސޮރީ. 524 މިލިއަން ޑޮލަރު. ޑޮލަރު. މި ސުކޫކު ދެއްކުމަށް ގައުމުގެ އެތެރެއިން ވެސް އަދި ގައުމުގެ ބޭރުން ވެސް އެއްވެސް އިތުރު ދަރަންޏެއް ނަގާފާނެތޯ؟ އެއްވެސް އިތުރު ދަރަންޏެއް ނުނަގާ، އަދި އެއްވެސް އިތުރު ރަހުނެއް ނުކޮށް، ކުރިން ރަހުނުކޮށްފަ ހުރި ބޮޑެތި ބައެއް ތަންތަނާއި ބިންތައް ސަލާމަތްކޮށްގެން މިކަން ކުރިއަށް ގެންދިޔައީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ރައީސް. މި މުޒައްޔިން ނާޒިމް، ދައުރުން. މި ރައީސް ޕްރެސް މި ނުބޭއްވި މިދިޔަ މި ދެތިން ހަފްތާ ތެރޭގަ މި ވަރަށް ބޮޑު ކަންބޮޑުވުން ފާޅުކުރި މި ދެ ކަމެއް އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ. އެއީ މި އެމްއޭސީއެލުން އަނެއް ގިނަ އަދަދެއްގެ މުވައްޒަފުން 85 މި މުވައްޒަފުން ވަރަށް ބޮޑު މުސާރައިގަ މި ތިބިކަމަށް ބުނެ މި ލިސްޓެއް ލީކުވި. ގާތްގަނޑަކަށް 2.1 މިލިއަން ރުފިޔާއިން އެބަ އަރާ މުސާރައިން އެކަނި، މަހު މުސާރައަށް. ބައެއް މީހުންނަށް 50 ހާހުން، 30 ހާހުން، 20 ހާހުން އެބަހުރި. ބައެއް މީހުން ތުހުމަތު ކުރާ ގޮތުގަ މި މީހުންނަކީ މަސައްކަތެއް ނުކޮށް، ވަޒީފާއެއް ވެސް ނުނިކުންނަ މީހުން ކަމަށް އެބަ ބުނޭ. ދެވަނަ ކަމަކަށް މި އެމްޓީސީސީގެ މި މާލެ ޓެކްސީއެއް މި ހެދުމުގަ މި 13 މިލިއަން ރުފިޔާ ހަރަދުވި ކަމަށް އެބަ ބުނޭ، ބަޔަކަށް ބިޑް ނުކޮށް ދިން ކަމަށް ބުނޭ. މިކަމާ ގުޅޭގޮތުން އަޅުގަނޑުމެން މަސައްކަތް ކުރިން އެމްއޭސީއެލް ވެސް އަދި މި އެމްއޭސީއެލް ވެސް އަދި އެމްޓީސީސީގެ ވެސް ވެރިންނަށް ގުޅާ ޖަވާބެއް ހޯދުމަށް. މިއަދާ ހަމަޔަށް އައިއިރު ވެސް އެއްވެސް ޖަވާބެއް ނުލިބޭ. އެބޭފުޅުންގެ އަމަލުތައް މި ހުންނަނީ ތުހުމަތުތަކަށް އިތުރަށް ބާރު ލިބޭ ގޮތަށް. ކޮބާތޯ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ރައީސްގެ ސަމާލުކަމަށް މި ދެ މައްސަލަ އައިސް ކަމަށް އޮންނާނެ. ކޮބާތޯ ރައީސްގެ ކޮމެންޓަކީ މިކަމާ ގުޅޭ ގޮތުން؟ މިފަދަ ބޮޑު ކަމެއް ހިނގާފަ ވޭތޯ؟ މި ޕްރެސް ނުބޭއްވި ދިޔައީކީ ނޫން. މިހާރު ޕްރެސް ބާއްވަން މި އޮންނަނީ ބަންދު ދުވަސްތައް ނޫނިޔާ ދަތުރެއް މިކަހަލަ ކަމެއް ނޫނިޔާ އެއްވެސް ގޮތަކުން އެވޮއިޑް ނުކުރެވޭ ކަހަލަ ކަމެއް ދިމާވެއްޖެޔާ ނޫނީ. ދެން މިދިޔަ ދުވަސްތަކުގަ ގިނައިން ހަމަ ނުބޭއްވި ގޮއްސަ އޮތް މިދިޔަ ހަފްތާ ފިޔަވާ، ބަންދު ދުވަސްތަކާ ދެން އަޅުގަނޑު އުމްރާގަ ވީ ހަފްތާޔާ މިކަހަލަ ގޮތަކަށް ދިޔައީ. މިދިޔަ ހަފްތާގަ އަޅުގަނޑަށް ޕްރެސް ބޭއްވޭ ކަހަލަ ގޮތަކަށް ނޫން ކަންތައްތައް އަޅުގަނޑުގެ ފަރާތުން ދިމާވެފަ އޮތީ. އަޅުގަނޑަށް މި ނުބޭއްވޭ ގޮތަށް ދިމާވި. އެހެންވީމަ ނުބޭއްވުނީ. ދެން އެމްއޭސީއެލް އެކަންޏެއް ނޫން، ޖުމްލަކޮށް ހުރިހާ އެސްއޯއީތަކުގަ ވެސް މުވައްޒަފުންގެ އަދަދު މި މަދުކުރުމަށް މިހާރު އޮތީ ފިނޭންސް މިނިސްޓަރ ޕީސީބީއަށް އަންގާފަ، ޕަރފޯމަންސް ބޭސްޑްކޮށް މި ބައްލަވާފަ، މި މަސައްކަތުގެ މި ފަރުވާތެރިކަން ހުރި ވަރާ ނޫނިޔާމު ވަޒީފާޔަށް ގަޑިއަށް ނުކުމޭތޯ، ހާޒިރީއާ މި ހުރިހާ ކަމަކަށް ބަލާ، އަދި ކުންފުނީގެ ހިންގުމަށް ބަލާ، މި ހުރިހާ ކަމަކަށް ބަލާ، މުވައްޒަފުންގެ އަދަދު މަދުކުރަން އެވަނީ މިހާރު އަންގާފަ. އަދި އެއާ ގުޅިގެން ހަމަ ކުރަންޖެހޭ ހުރިހާ ކަމެއް މި ޓްރިމް ޑައުން ކުރުމަށްޓަކާ މުވައްޒަފުންގެ އަދަދު މަދުކުރުމަށް މިހާރު އެވަނީ މަސައްކަތްތަކެއް ކުންފުނިތަކުގަ ފެށިފަ. އެހެންވެ އޭގެ ތެރެއިން އަޅުގަނޑު ގަބޫލު ކުރަނީ ވަރަށް ގިނަ އިސްލާހީ ބަދަލުތަކެއް، ހެޔޮ ބަދަލުތަކެއް އަންނާނެ. ދެން ހަމަ ގާނޫނާ ގަވާއިދާ އެއްގޮތްވާ ގޮތަށް މަތިން ކުންފުނިތަކުގަ އޮންނަ އިޖުރާއަތްތަކާ އެއްގޮތަށް ހުރިހާ ކަމެއް ގެންދާނެ. ދެން މި މާލެ ސިޓީ ޓެކްސީ، މާލެ ޓެކްސީ ސަރވިސްގެ އެޕް. އާދެ، އަޅުގަނޑަށް ވެސް ލިބުނު މައުލޫމާތެއް މި އެޕް ރަނގަޅަކަށް ފަންކްޝަނެއް ނުކުރޭ ނޫނިޔާ އޭގެ ބައިވަރު މައްސަލަތަކެއް ހުރި ވާހަކަ. އަޅުގަނޑުމެން އޮންނާނީ، ރައީސް އޮފީހުން އޮންނާނީ އަންގާފަ އެމްޓީސީސީއަށް އަދި އޭރު ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް މިކަން ރަނގަޅަށް ބައްލަވާ އެއްވެސް ކަހަލަ ކަމެއް ނުރަނގަޅުކަން ހިނގާ ކަމެއް ވަންޏާ ހަމަ ވަގުތުން އެކަމަކަށް އެޓެންޑުވެ ފިޔަވަޅުތައް އެޅުމަށް މަސައްކަތްތައް ކުރުމަށް. އެހެންވީމަ، ކޮންމެ ގޮތެއް ވިޔަސް ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ނޫނިޔާ އެއްވެސް ކަހަލަ އުސޫލަކުން ބޭރުން ކަމެއް ކުރުމަކަށް ސަރުކާރުން އެއްވެސް ވަރަކަށް މި ފުރުސަތެއް ނުދޭނެ. އަދި އެކަހަލަ ކަމެއް ކުރާ ބައެއް ވެއްޖެޔާ، ހަމަ އެކަމަށް އެބަޔަކަށް އަޅަންޖެހޭ ފިޔަވަޅެއް އަޅަން ހަމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ބާރުއަޅާނެ. އެހެންވީމަ އެއީކީ ޓޮލަރޭޓް ކުރާނެ ކަމެއް ނޫން، ނުރަނގަޅު ކަމެއް ހިނގަންޏާ. އެހެނެއް ނޫން، އެޕްލިކޭޝަން ނެހެދިގެން ލަސްވެގެން ނޫނިޔާ އެހެން ކަމެއް ވެގެން މި ރައްޔިތުންނަށް މި ޓެކްސީ ސަރވިސް ބުކް ނުކުރެވި މިކަހަލަ ކަމެއް ދިމާވުމަކީ އެއްގޮތަކަށް ވެސް ވެގެން ނުވާނެ ކަމެއްކަން އަޅުގަނޑު އޮންނާނީ ދަންނަވާފަ. ދެން އަޅުގަނޑު ހިތުން ދެ ހަފްތާއެއްހާ ދުވަސް މި ފްރީކޮށް ދުއްވުމުގެ ފުރުސަތު ވެސް އެބޭފުޅުން ދެއްވި. ދެން މިހާރު ވެބް މެދުވެރިކޮށް އެޕްލިކޭޝަން މިދެންނެވީ ބުކް ކުރުމުގެ މަސައްކަތް އެބަ ކުރެވޭ. ދެން އެއާއެކީގަ ސީދާ އެޕެއް ހެދުމުގެ މަސައްކަތް ހިނގާކަން ވެސް އަޅުގަނޑަށް އެނގިފަ އޮތީ ނުރަސްމީކޮށް. އެހެންވީމަ، މި އަޅުގަނޑުމެން ބަލާނަން ޓްރާންސްޕޯޓް މިނިސްޓްރީ މެދުވެރިކޮށް މިކަން ވީހާވެސް އަވަހަކަށް ރަނގަޅު މަގުން ގެންދެވޭނެ ގޮތެއް. ގައިމުވެސް އެއްވެސް ފަރާތަކަށް ގާނޫނާ ގަވާއިދާ ޚިލާފަށް ނޫނިޔާ އެއްވެސް ކަހަލަ ނުފޫޒެއް ފޯރުވައި ނުރަނގަޅު ކަމެއް ކުރުމަކީ އަޅުގަނޑުމެން ފުރުސަތު ދޭނެ ކަމެއް ނޫން. މި ޓެކްސީ މައްސަލާގަ ރައީސް ވިދާޅުވެއްޖެ ބަލާނެ ކަމަށް. މިހާރު ގާތްގަނޑަކަށް ދެ ހަފްތާ މިވީ، މިހާތަނަށް އައިރު މި ފާހަގަކުރެވިފަ ވޭތޯ އެގޮތަށް ކަން މި ހިޔާނާތުން ކަން އެކަން ގޮއްސަ އޮތީ؟ އަދި ހަމައަކަށް ނާދޭ. އެމްއޭސީއެލް ކަންތަކުގަ މި އެ ލިސްޓުގަ އެ ބުނާ ގޮތަށް މި މުވައްޒަފުންނަށް ބޮޑެތި އަދަދުން މަސައްކަތެއް ނުކޮށް މުސާރަ ދެމުންތޯ ދަނީ ރައީސް ކަށަވަރު ކުރެއްވިންތޯ؟ ނޫން، އަޅުގަނޑާ ހަމައަކަށް ތިކަހަލަ ލިސްޓެއް ވެސް ނާދޭ. އަޅުގަނޑުމެން އޮންނާނެ ޖުމްލަކޮށް ހަމަ ހުރިހާ އެސްއޯއީތަކަށް މިހާރު ފިނޭންސް މިނިސްޓްރީ މެދުވެރިކޮށް އަންގާފަ މުވައްޒަފުންގެ އަދަދު މަދުކުރަން، ތިންބައިކުޅަ އެއްބައި މަދުކުރަން، ކުރެވެން ހުރި ހުރިހާ ތަނެއްގަ. އެ މަދުކުރާ އިރުގަ، މި އެކަށީގެންވާ ވަރަށް ބޮޑުކޮށް މުސާރަ ލިބޭ ފަރާތްތައް ކަމުގަ ވިޔަސް ނޫނިޔާ މިދެންނެވިހެން ޕަރފޯމަންސް ބޭސްކޮށް، ތަނަށް ބޭނުން ނުކުރެވޭ މީހުން ކަމަށް ވަންޏާ ނޫނިޔާ ތަނުގަ އޮންނަ މިންގަނޑުތަކާ ޚިލާފަށް ހުރި ކަމެއް ކަމަށް ވަންޏާ ރަނގަޅު ކުރަން. އެހެންވީމަ، ހުރިހާ އެސްއޯއީތަކުގެ ތެރޭގަ މިދެންނެވި މަސައްކަތް ހިނގާނެ. އަޅުގަނޑު ދެވަނަ ސުވާލަކީ ރައީސް، މި ރައީސް ދެންމެ މި ޕީއެސްއެމުން ކުރި ސުވާލުގަ ޖަވާބު ދެއްވަމުން ވިދާޅުވީ މި ރެފަރެންޑަމްގެ މި ވޯޓްގެ ނަތީޖާ އައިގޮތުން ރައީސަށް ވެސް ޤަބޫލު ކުރެވޭ ކަމަށް ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނުމަކީ ރައްޔިތުން އެހާ ރުހޭ ކަމެއް ނޫން ކަމަށް. ގާނޫނު އަސާސީއަށް ގެނައި އިސްލާހު ތެރޭގަ ހިމެނޭ އަތޮޅު ކައުންސިލްތައް އުވާލުން ވެސް. މި އަދި ރައީސް ވިދާޅުވެއްޖެ، މި ރައީސް އޮފީހުން މީގެ ކުރިން ވިދާޅުވެފަ، މި ބުނެފަވޭ، މި ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް މި އިސްލާހީ ބަދަލުތައް ގެނައުމަށް މަސައްކަތް ކުރަމުން ދާ ކަމަށް. މި އިސްލާހީ ބަދަލުތަކުގެ ތެރޭގަ ގާނޫނު އަސާސީއަށް އެ ގެނައި އަތޮޅު ކައުންސިލްތައް އުވާލުމުގެ ގިނަ އިސްލާހު ބަދަލު ކުރުމާ އަދި މިނޫން ވެސް މީޑިއާތައް ކޮންޓްރޯލް ކުރުމަށް މި އުފެއްދި ކޮންޓްރޯލް ކޮމިޝަން އުވާލުމާ މިކަހަލަ އިސްލާހީ ފިޔަވަޅުތައް ހިމެނޭނެތޯ؟ އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް ކޮންޓްރޯލް ކޮމިޝަން ކިޔާ ކޮމިޝަނު އެއްކަމެއް އިނގޭތޯ. ދެން ރައްޔިތުން ވިންދާ އެއްގޮތަށް ނޫން ގޮތަކަށް ނުކުރާނެ. މިހާރު އަޅުގަނޑު ހިތުން މިހާރު ރާއްޖޭގަ ވޯޓެއް ނެގިޔަސް، މި މީޑިއާތަކުން މަސައްކަތް ކުރަން ޖެހޭނީ ގާނޫނާ ގަވާއިދާ އެއްގޮތަށްކަން، ދެފުށް ފެންނަ ގޮތެއްގަކަން، މި ފަސްކާފު ހަމަވާ ގޮތަށްކަން ޚަބަރުތައް ލިޔަން ޖެހޭނީ. މިކަން ރައްޔިތުން ގަބޫލު ކުރައްވާނެ. ދެން ހަމަ ތިންވަނަ ސުވާލު ތި ކުރެއްވީ ހަމަ. މި ތިންވަނަ ސުވާލު ތި ކުރެއްވެވި. ދެން އަތޮޅު ކައުންސިލްތަކާ ބެހޭ ވޯޓެއް ނުނަގަން. މި ކޮންމެ ގޮތެއްވިޔަސް، މި ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް ނޫނީ ސަރުކާރު މަސައްކަތެއް ނުކުރަން. ދެން މިއަދާ ހަމައަށް އައިއިރުގަ މި ގެނައި އިސްލާހީ ބަދަލުތައް ވެސް މީ ހަމަ ރައްޔިތުންގެ ހަމަ ޚިޔާލާ މަޝްވަރާ އެކަމުގަ ސީދާ ގޮތުން ވޯޓެއް ނަގާ ނޫނަސް ލިބިފަހުރި ކަންކަން. އާދެ، ރާއްޖެ ޓީވީ. އަޅުގަނޑު ލައިޝާ އަޙްމަދު ޒަކީ، ރާއްޖެ ޓީވީން. ދެން ވަރަށް ރަނގަޅު ހަމަ ނޫސްވެރިން ފޮލޯއަޕް ސުވާލު. ދެންމެ މުޒައްޔިން ވެސް ފޮލޯއަޕް ސުވާލު ކުރެއްވިއިރުގަ މައިކްގެ އަޑު ކަނޑުވާލެއްވީމަ އެގޮތަށް ނުހެއްދެވިއްޔާ ވަރަށް ރަނގަޅު. މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، އެންމެ ފަހުން ޕީއެންސީން ބޭއްވި ޖަލްސާއެއްގަ ރައީސް ވިދާޅުވެފަ އެބަވޭ، މި އިންތިޚާބުގެ ނަތީޖާ ބަލާލާއިރުގަ މި ރާއްޖޭގެ މެޖޯރިޓީ ރައްޔިތުންގެ ވިސްނުން ހުރީ ޤައުމާ ދީން އިސްކުރުމުގެ ވިސްނުމުގަ ކަމަށް. ރައީސް ވިދާޅުވީ، މި ޕީއެންސީގެ ފިކުރަކީ މި ދީނީ ފިކުރަކީ ޕީއެންސީގެ ފިކުރު ކަމަށް ދޭހަވާ ގޮތަށް. ރައީސަށް އެހެން ވިދާޅުވެވޭނެތޯ؟ އެއީ އިންތިޚާބުގެ ނަތީޖާ ބަލާލާއިރުގަ ޕީއެންސީއަށް ވޯޓު ދިން މީހުންނަކީ ދީނީ ފިކުރުގެ މީހުންނޭ. އެހެން ކަމަށް ވާނަމަ، އެ ވޯޓު ނުދޭ މީހުންނަކީ ދީނާ ދުރު ފިކުރެއް ނުވަތަ އެނޫން ފިކުރެއްގެ ބައެއްތޯ؟ އާދެ، ރައީސްގެ ހަމަ ސީދާ ވިދާޅުވެފަވަނީ ހަމަ އެގޮތަށް. އިންތިޚާބުގެ ނަތީޖާ ބަލާލާއިރު މި ރާއްޖޭގެ މެޖޯރިޓީ ރައްޔިތުންގެ ވިސްނުން އިރާދަކުރެއްވީތީ ހުރީ ގައުމު އިސްކުރުމުގެ، ދީން އިސްކުރުމުގެ ވިސްނުމުގައި. ދެން އެގޮތަށް ޕީއެންސީ ފިކުރަކީ ދީނީ ފިކުރެއް ދޭހަވާ ގޮތަށް ރައީސް ވިދާޅުވި. އެހެންވީމަ، ރައީސް ގަބޫލުފުޅު ކުރައްވަންތޯ އެހެން ވިދާޅުވެވޭނެ ކަމަށް؟ އެ ހައްގު ރައީސަށް އެބައޮތްތޯ މި ވަކި ބަޔަކީ ދީނީ ފިކުރުގެ ބަޔެކޭ، ދެން ތިބީ އެނޫން ފިކުރެއްގެ ބަޔެކޭ ދޭހަވާ ގޮތަކަށް ގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަ ދެއްކެވުން އެންމެ ރަނގަޅުވާނެތޯ؟ އައުޓް އޮފް ކޮންޓެކްސްޓުން ނެންގެވީމަ ވަރަށް ގިނަ މާނަ ނެންގެވޭނެ އިނގޭތޯ. ހަމަ އައުޓް އޮފް ކޮންޓެކްސްޓުން ނެގިދާނެ ހަމަ ވަރަށް ނުބައި މާނަ، ތިކަހަލަ މާނަ ނެންގެވޭނެ. އަޅުގަނޑު އެރޭ ދެއްކި މި ކުރީރޭ ރަސްދޫގަ ދެއްކި ވާހަކައަކަށް ކަންނޭނގެ ތި އިޝާރާތް ކުރެއްވީ. މުޅި މައުޟޫގަ އަޅުގަނޑު ދެއްކި ވާހަކައެއް ބައްލަވާއިރުގަ، މި އަޅުގަނޑު ދެއްކީ ކޮން ވާހަކައެއްކަން މި ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާނެ. އެއީ ދިވެހި ރައްޔިތުންތަކެއް އެއީ މުސްލިމުން ނޫން ކަމަށް، އިސްލާމުން ނޫން ކަމަށް ބަޔާންކުރާ އެއްވެސް ވާހަކައެއް ނުދައްކަން އަޅުގަނޑެއް އިނގޭތޯ. އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ވެސް ނޫން އެއްވެސް ދިވެހި ރައްޔިތަކީ މުސްލިމެއް ނޫން ކަމަށް ވާނެ ކަމަކަށް. ރާއްޖޭގެ މީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް. ހަމަ ދީން އެންމެ އިސްކަމެއް ދޭ ނޫނިއްޔާ ދީނަކީ ހަމަ ކޮންމެ ދިވެހި ރައްޔިތެއްގެ ހިތުގަ ހަމަ ބިންވަޅު ނެގިފަވާ ވަރަށް މުހިއްމު އަޅުގަނޑުމެންގެ އައިޑެންޓިޓީގެ ބައެއް. އެހެންވީމަ އެއަކާ ޚިލާފަކަށް ނުދައްކަން ވާހަކައެއް. މުޅި މައުޟޫގަ ދެއްކި ވާހަކަ ބެއްލެވީމަ އެނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ދެއްކި ވާހަކައިގެ ތެރޭގަ ދެންނެވިން، މި ފެންނަ ނުފެންނަ ވޯޓެއް ނެގިއިރުގަ އަޅުގަނޑު ބެލީ، އެއީ ހަގީގަތުގަ މި ގައުމަށް އެންމެ ރަނގަޅު ގޮތޭ، ޗެކް އެންޑް ބެލެންސް ނިޒާމެއް ގެނެވޭނެ ގޮތޭ. އަޅުގަނޑު ރިފަރ ކުރިން ކައުންސިލް، މި މާފުކުރައްވާ، މި އިންތިޚާބުގެ ކުރިން ބޭއްވި ކްލޯޒިން ސްޕީޗުގަ އަޅުގަނޑު ދެއްކި ވާހަކައެއް އަނބުރާ ވަޑައިން ބައްލަވާލައްވާށޭ. ވަރަށް ކުރުކުރުކޮށް އަޅުގަނޑު ބަޔާން ކުރީމޭ، އޭގެ ހަމަ ހުރިހާ ޕޮއިންޓެއް އެއްކޮށް، ވަރަށް ކުރުކޮށް އަޅުގަނޑު ވާހަކަ ދެއްކި އެދުވަހު ނިންމާލަމުން، ކްލޯޒިން ސްޕީޗުގަ މި ކެމްޕޭންގެ. ވަރަށް ކުރުކޮށް ހުރިހާ ޕޮއިންޓެއް ބަޔާން ކުރީމޭ، ހަމަ އެއީ ރާއްޖޭގެ މި ރައްޔިތުންނަށް މި ގައުމުގަ އެންމެ ރަނގަޅު ގޮތޭ، ހަމަ މި ދެ އިންތިހާބު އެއްދުވަހު ބޭއްވުމުގެ ފައިދާތައް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތެރޭގަ އެކަން އެކަށީގެންވާ ގޮތަކަށް މި ކިޔައިދިނުމަށް މަސައްކަތް ކުރެވިފައެއް ނެތޭ. އަޅުގަނޑުމެންގެ މި ދެންނެވީ ޕީއެންސީ ޕާޓީގެ ފަރާތުން. އެކަށީގެންވާ ވަރަކަށް އެކަން ނުކުރެވި އޮތީމާ، ރައްޔިތުންނަށް ގަބޫލު ކުރެވުނީ އިދިކޮޅުން ދެއްކި ދޮގު ވާހަކަތަކެއް. އެހެން އެ ކޮންފިއުޝަނެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބީ. މި ހުރިހާ ވާހަކަ އަޅުގަނޑު ދެއްކީ އެހެން މި ކޮންޓެކްސްޓުގަ ދެއްކި ވާހަކައެއް އެއީ. އެއްގޮތަކަސް އެއްވެސް ދިވެހި ލޮބުވެތި ރައްޔިތެއް އެއީ މުސްލިމެއް ނޫން ކަމަށް ބަޔާން ކުރުމުގެ އެއްވެސް ވާހަކައެއް ނުދައްކަން. އާދެ، އަޅުގަނޑުވެސް ހަމަ ރައީސް ވިދާޅުވި ބަސް ވަރަށް ރަނގަޅަށް ހަމަ އަޑުއަހާ ނޯޓުވެސް ކޮށްލިން އޮޅުމެއް އަރާފާނެތީވެ. ދީން އިސްކުރުމުގެ މި ވިސްނުމާ އެއްގޮތަށޭ ވޯޓު ދެއްވީ. އެގޮތަށް ވިދާޅުވި. ދެން ދީނީ މިންގަނޑު ބޭރު އަޚުލާގީ ފެންވަރު ދަށް އަމަލު ހިންގާ ތަނެއް އިދިކޮޅު ފަރާތްތަކުން މި ފެންނަނީ. މަގުމަތި ފެންނަ ކަންތައްތައް މުޒާހަރާ ދެއްތޯ ކުރައްވަނީ. ދެން ރައީސް ތި ވިދާޅުވަނީ މުޒާހަރާ ކުރެއްވުމަކީ އަޚުލާގީ މިންގަނޑު ބޭރު ކަމެކޭތޯ؟ އައުޓް އޮފް ކޮންޓެކްސްޓް ތި ނަންގަވަނީ. މުޒާހަރާ ކުރުމަކީ މި ގާނޫނު އަސާސީން ލިބިފައި އޮތް ހައްގެއް އެބައޮތް. ޚިޔާލު ފާޅުކުރުން މިނިވަންކަމާ އެއްވެ އުޅުމުގެ މިނިވަންކަން. އެވެސް އޮވޭ ހުދޫދުތަކެއް ކަނޑައަޅާފަ ގާނޫނާ ގަވާއިދުގަ އެބައޮތް އެކަން ކުރެވޭނެ ގޮތް. އަނެއްކާ މި ސަރުކާރު މިވަނީ އެއްވެ އުޅުމަށް މި އެމްޑީޕީ ސަރުކާރުގަ މި ދީފައި ފުރުސަތަށްވުރެ ފަސް ގުނަ އިތުރަށް ފުރުސަތުވެސް ދީފަ. މާނައަކީ ފަސް ތަނެއް އިތުރުވެސް ކޮށްފިން އެއްވާން. އެހެންނަމަވެސް އެތަންތާކަށް އެކެއް ނުވޭ. ދެން ހަމަ މީހުންނަށް އުނދަގޫވާ ގޮތަށް މަގުމަތީގަ ދެން މަގުމަތީ ހިނގާފަސް މިސާލަކަށް ދަނީ މައްސަލައެއް ނެތް. އެކަމް އޭގެ އިތުރަށް ހަމަ ހަޑިހުތުރު ބަސްތައް ބޭނުންކުރުން ދީނާ ޚިލާފު ކަމެއް. ހަޑިހުތުރު އަމަލުތައް ކުރުން ދީނާ ޚިލާފު ކަމެއް. ދެން އެއީ އަޅުގަނޑު ހިތުން މި ކޮންމެ ލޮބުވެތި ރައްޔިތަކުވެސް ފާހަގަކުރައްވާނެ ކަމެއް. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ސަބަބުން ހައްގުތަކެއް އެކަމެއް ހައްގުތައް އެހެން މީހުން ހައްގުތަކަށް އަރައިގަންނަ ހިސާބުން ޖެހޭނެ ލިމިޓް ކުރަން. އަދި ފަހަރުގަ ހަމަ އަޅުގަނޑަށް އޮޅުން އެރީ ކަމަށް ވެދާނެ. އެހެންވީމަ ރައީސް ހަމަ ސާފު ކޮށްލަ ދެއްވަފާނަންތޯ ރައީސް ވިދާޅުވި ބަސްފުޅު މި ވޯޓު ދެއްވި ރައްޔިތުންނަކީ ދީން އިސްކުރުމުގެ ވިސްނުމުގެ ރައްޔިތުންނޭ. އެހެން ކަމަށް ވާނަމަ ވޯޓު ނުދެއްވި ރައްޔިތުންނަކީ އެ ބަސްފުޅު ރައީސް ސާފު ކޮށްލަ ދެއްވަފާނަންތޯ؟ ޖަވާބު ދީފި. އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މި ރެފަރެންޑަމް ވޯޓާ ގުޅޭގޮތުން ދެންމެ ރައީސް ވެސް ދެން ފާހަގަ ކުރައްވައިފި، މި ރަނގަޅަށް ކިޔާ ނުދެވިގެން ކަމަށް ހަގީގަތުގަ ކެމްޕޭން ޓީމްތަކަށް ވެސް ރަނގަޅަށް އެ ކިޔާ ނުދެވިގެން ކަމަށް. މާލޭގެ ކެމްޕޭނަށް ބަލާލާއިރުގަ ހަމަ އެންމެ ލީޑްކޮށް ރައީސް ވެސް ހަމަ އުޅުއްވި ހުރިހާ މި ޑޯ ޓު ޑޯ ހަރަކާތެއްގަ ލީޑް ކުރައްވާ މާލޭގެ ކެމްޕޭންގަ ވެސް މާލެއަށް ބަލާލާއިރުގަ ވެސް ހަމަ ރެފަރެންޑަމް ވޯޓުގަ ގިނަ މީހުން ނޫނެކޭ ބުނެފަ މިވަނީ. އެހެންމަ ރައީސަށްވެސް އެ ކިޔާ ނުދެއްވުނީތޯ ރެފަރެންޑަމް ވޯޓުގެ އެ ރައީސަށްވެސް އެކަށީގެންވާ ގޮތެއްގަ ކިޔާ ނުދެއްވިގެން ލިބުނު ނާކާމިޔާބީއެއްތޯ މީ ދެން އެންމެން ގުޅިގެން ޓީމެއް ގޮތަށް ކުރެވޭނެ މަސައްކަތެއް. ދެން މީގަ ހަމަ އެ ހަގީގަތުގަ މި އިންތިޚާބު ނިންމާލާފަ މި އަޅުގަނޑު ފުރަތަމަ ހަމަ އެރޭ ކުރި ޓުވީޓުގަސް ދެންނެވިން. އަދި އޭގެ ފަހުން މި އަމަލީ ގޮތުން މި ސާބިތު މި ކޮށްދެނީ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކެއް އެބަހުއްޓޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ސަރުކާރުން އިސްލާހު ކުރަން ޖެހޭ. އެހެންވީމަ، އެކަންކަން އިސްލާހު ކުރުމާގެން އަޅުގަނޑު ދެން ދާނީ ކުރިއަށޭ. އެހެންވީމަ، މި ސީދާ ރިފަރެންޑަމްގެ އެ ސުވާލު، އާއެކޭ ސުވާލަށް، އާއެކޭ ޖަވާބު ދިނުމަށް އެ ސުވާލުގެ އެކްސްޕްލެނޭޝަން ނޫނިއްޔާ މި މަސައްކަތް ކުރުން އެ އަޅުގަނޑު ރަނގަޅަކަށް ނެތޭ ކުރެވިފައި އެ ކިޔާދިނުމަށް. އެއީ އަޅުގަނޑުގެ ކެމްޕޭން ޓީމަށް ނޫނިއްޔާ ޕީއެންސީގެ ކެމްޕޭން ޓީމަށް އަޅުގަނޑު ދެންނެވި ވާހަކައެއް. ދެން އެހެން ނަމަވެސް، އެއާ ގުޅިގެން ރައްޔިތުން މިއޮތީ ގާތްގަނޑަކަށް 70% އެ ނޫނެކޭ ދަންނަވާފަ. އެހެން އެއާއެކީގަ އަޅުގަނޑު ވަރަށް ރަނގަޅަށް މިކަމާމެދު ވިސްނީމަ އަޅުގަނޑަށް އިނގިގެން ވަރަށް ސާފު. އެގޮތަށް އެކަން ނިމިގެން ދިޔުމުން އޭގެ ޖަވާބަކީ ހަގީގަތުގަ ސަރުކާރުން ކަންތައްތައް ކުރާ ގޮތްކަމުގަ ވިޔަސް އަދި އަޅުގަނޑު ކަންކަން ކުރާ ގޮތްކަމުގަ ވިޔަސް އިސްލާހުތަކެއް ގެންނަން ޖެހޭ. ދެން އަޅުގަނޑަކީ ރައްޔިތުން ހޮވާފަ ހުރި މީހެއް، ރައްޔިތުންގެ ވިންދާ އިހުސާސާ އެއްގޮތަށް ނޫނީ އަޅުގަނޑު ބޭނުމެއް ނޫން އެއްވެސް ކަމެއް ކުރާކަށެއް. ފެށިގެން މިއަދާ ހަމައަށް އައިއިރުގަސް އަޅުގަނޑު މަސައްކަތް ކުރަމުން އިންނަނީ ހަމަ ވީވަރަކުން ހަމަ ރައްޔިތުންނާ ވަރަށް ގާތުން. ދެން ރައްޔިތުންގެ ގާތުން ވަރަށް ކަންކަން އަޑުވެސް އަހައިފިން، އަހާނަން ކުރިން އޮތްތާގަވެސް. ދެން އެ އިވޭ އަޑުތަކާ، އެ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ ގުޅިގެން ގެންނަން ޖެހޭ އިސްލާހީ ބަދަލުތައް ވިޔަސް އަދި އެ މި ކުރަން ޖެހޭ ކަންކަން ވިޔަސް ކުރުމުގަ އަޅުގަނޑު މި އިސްކަން ދެނީ. އެހެންވީމަ، މި ނަތީޖާ މި ދޭހަކޮށްދެނީ ރައްޔިތުންގެ ތެރޭގަ އެބަހުއްޓޭ ބައިވަރު ކަންބޮޑުވުންތަކެއް. ގުޑް ގަވަނަންސްގެ ތެރެއިން ކުރަން ޖެހޭ ކަންކަން އެބަހުރި. އަދި އޭގެ އިތުރަށް ހަމަ ބައިވަރު ކަންކަން. އެހެންވީމަ މި ކަންކަން ރަނގަޅު ކުރުމުގަ އަޅުގަނޑު މިހާރު މި ކުރިއަށް މިދަނީ. އިނގޭތަ؟ ދެން އެހެންވީމަ ދެން މިހާރު އަޅުގަނޑު ހިތުން ދެ ސުވާލު ކުރެވިއްޖެހެން އަޅުގަނޑަށް ހީވަނީ. މި އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮންނަ ގޮތުގަ ފޮލޯއަޕް ސުވާލާ އެކީގަ ދެ ސުވާލު ކުރަން މި އޮންނަނީ. އިނގޭތަ؟ އާދެ. އޭކޭއެމްވީގެ ފަރާތުން އަޅުން ޖިނާން. އަޅުންގެ އެބައި ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، ސަރުކާރުގެ ހިންގުމަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަވަން ފައްޓަވާފަވާއިރު، މުވައްޒަފުންގެ އަދަދު 30%އަށް މަދުކުރަން ސަރުކާރުން ވިސްނަވާފަ އެބަވޭ. އެއީ ސިޔާސީ މުވައްޒަފުންތޯ ނޫނީ ހަމަ ސިވިލް ސާވަންޓުންތޯ؟ އަނެއް ދެން އަދި ސަރުކާރުގެ މުވައްޒަފުންގެ ތެރެއިން 13,000 މީހުންގެ ވަޒީފާ ގެއްލޭނެ ކަމަށް ބައެއް ނޫސްތަކުގަ އެބަވޭ ރިޕޯޓްކޮށްފަ. މީ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ 13,000 އެ އަދަދު އައި ގޮތެއް ނޭނގެ. މި އިއްޔެގަ ފިނޭންސް މިނިސްޓަރ ވިދާޅުވި ދެއްތޯ މި މުޅި އެސްއޯއީތަކުގެ އެއްކޮށް ގާތްގަނޑަކަށް އަންދާޒާ ކުރެވެނީ އަޅުގަނޑު ހިތުން ވިދާޅުވީ 42,000 ކަންނޭނގެ މުވައްޒަފުން އުޅޭ ކަމަށް ހުރިހާ އެސްއޯއީތަކުގަ. ދެން އޭގެ ތެރެއިން މި ކޮންމެ އެސްއޯއީއަކުން ގާތްގަނޑަކަށް 33% ރިޑަކްޝަނެއް ހަދާށޭ. ދެން އެ ޕަރފޯމަންސް ބޭސްކޮށް، ދެން އެކަހަލަ ހަމަ މެރިޓް ބޭސްކޮށް ބަލަންޖެހޭ ކަންކަން ބަލާފަ. ދެން ބައެއް އެސްއޯއީތައް ހުންނާނެ 33% އުނި ނުކުރެވޭނެ. އެތަނުގަ މިސާލަކަށް ހަމަ ހުސް ތިބީ ޓެކްނިކަލް މީހުން އެ ކުންފުނި ހިންގުމުގެ އެވަރު މަދުކޮށްފިއްޔާ މަދު ނުކުރެވޭނެ، ނުހިނގޭ ވަރު ތަންތަން. އެ ޖުމްލަކޮށް އެހެންވީމަ. ދެން ސަރުކާރުން ވެސް ހަމަ އަޅުގަނޑުމެން ވެސް މިހާރު މި ގެންދަނީ ޕަރފޯމަންސް ބޭސްކޮށް ހަމަ މި ބަލަމުން، ސަރުކާރުގެ މިނިސްޓްރީތަކުގަ ތިބި، ސިޔާސީ ގޮތުން އައްޔަންކޮށް ތިބި މުވައްޒަފުންގެ ޕަރފޯމަންސް. ހަގީގަތުގަ މި ހައެއްކަ މަސް ދުވަސް ވެއްޖެ ދެން މިކަމުގެ ގުޅޭ ގޮތުން ބަލަމުންދާތާ. ދެން އެއްކުރާ މައުލޫމާތު ތެރޭގަ މި ހާޒިރީ ގަޑިއަށް އައުން، މި ހާޒިރުވާ ދުވަސްތައް، ހަވާލުކުރާ މަސައްކަތްތައް ކުރުން، މިފަދަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ބަލަން. ބަލާފަ އެކަންކަމުގެ އަލީގަ ސަރުކާރުގެ މި މިނިސްޓްރީތަކުގަ ތިބި ސިޔާސީ މުވައްޒަފުން އަދަދު ވެސް އެ ޕަރފޯމަންސް ބޭސްޑް އެނަލިސިސްއަކަށް ބަލާފަ އަޅުގަނޑުމެން ހަމަ މަދުކުރާނަން. މި އެ މަސައްކަތްތަކަށް ބޭނުން ނުވާ ނޫނީ އެ މަސައްކަތުގެ ފަރުވާ ކުޑަކުރާ މީހުންނަކީ ކޮބައިތޯ ބަލާ އަދަދުތައް މަދުކުރަމުން ގެންދާނަން. އެއީ ސިވިލް ސަރވިސް މުވައްޒަފުންނެއް ނޫން. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، އިދިކޮޅު އެކި ފަރާތްތަކުން ރައްޔިތުންގެ ހައްގު ކަމަށް ބުނެ، އަނެއް މާލެތެރޭގަ ހަމަނުޖެހުން ހިންގާ ނަގާލާ ބޭއަދަބީ އެތައް މަންޒަރާ އަޑުތައް ބްރޯޑްކާސްޓްކޮށް، ދަތުރުފަތުރަށް ވެސް ދަތިވާނެ ގޮތަށް، އަނެއް ވަރަށް ދަތިވާނެ ގޮތަށް ހަމަ އަމަލުތައް އެބަ ހިންގަމުންދޭ. ދެން މިހާރު މިކަމާ ގުޅިގެން ކަމާބެހޭ އިދާރާތަކުން މިކަމަށް އެއްވެސް ފިޔަވަޅެއް އެޅުމަށް ވިސްނަވަންތޯ؟ މި ކުޑަކުދިންނާ ކިޔަވާ ކުދިން ގިނަ ސަރަހައްދުތަކަށް ވަކިން ހާއްސަކޮށް މި ބޭފުޅުން ހަމަ މިގޮތަށް އަމަލު ކުރަމުން ގެންދާތީ. ދެން ހަގީގަތުގަ ގާނޫނާ ގަވާއިދާ އެއްގޮތަށް ހުރިހާ ފަރާތްތަކުން އަމަލު ކުރަން ވާނީ. މަގުމަތީގަ މި މުޒާހަރާކޮށް ހެދީމަ ހަމަ ވަރަށް ގިނަ ރައްޔިތުން އެބަ އުނދަގޫވޭ. ތި ރަނގަޅު ވާހަކަފުޅު ތި ވިދާޅުވީ ވިޔަފާރިތަކަށް ވެސް ވަރަށް އުނދަގޫވޭ. ދެން އެ ހުރިހާ ކަމަކަށް ވިސްނާގެން ކޮންމެ މީހެއްގެ އޮންނަ ޑިމޮކްރެޓިކް ރައިޓްގެ ބޭނުން ހިފުން ރަނގަޅުވާނެ. ދެން ވަކި ތަނަކަށް އެއްވެ ޚިޔާލު ފާޅު ކުރުމަށް އެއްވެސް ހުރަހެއް ނެތް ފަސް ވަރަކަށް ސަރަހައްދު މާލޭގެ މިހާރު އޮންނާނެ. ކުރީގަ އޮންނާނީ ކާނިވާ ސަރަހައްދު އެކަނި. މިހާރު އޭގެ އިތުރު ތަންތަން އެވަނީ މި ސަރުކާރުން އިތުރުވެސް ކޮށްފަ. އެތަންތަނަށް އެއްވެ ހަމަ ކިތަންމެ ވަރަކަށްވެސް ހަމަ ތިއްބެވޭނެ، ރޭގަނޑުވެސް ދުވާލުވެސް ހަމަ 24 ގަޑިއިރުވެސް ތިއްބެވިދާނެ. ދެން ކޮންމެ ގޮތެއްވިޔަސް ކޮންމެ ތަނެއްގަ ވާހަކަ ދެއްކިޔަސް އަޅުގަނޑުމެން ހަމަ މި ގާނޫނުތަކާ، ގާނޫނު އަސާސީއާ އިސްލާމީ ހުދޫދުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންގެ އަމަލުތަކާ އަޅުގަނޑުމެންގެ ބަހުރުވަ ހުންނަން ޖެހޭނެ. އެކަކު އަނެކަކަށް ކުރަންޖެހޭ ރެސްޕެކްޓް ކުރަންޖެހޭނެ. އަޅުގަނޑު ހިތުން އެއީ ކަންނޭނގެ ރައްޔިތުން ބޭނުންވާ ގޮތަކީ، އަޅުގަނޑުމެން އެންމެންގެ އެބައޮތް ހައްގުތަކެއް، ހިޔާލު ފާޅުކުރުމުގެ ހައްގު އެބައޮތް، އަދި އެއްވެ އުޅުމުގެ ހައްގު އެބައޮތް. އެ ހައްގުގެ ބޭނުން ހިފަންވީ އަޅުގަނޑުމެންގެ ހުދޫދުތަކުގެ ތެރޭގައި، އަޅުގަނޑުމެންގެ މާތްވެގެން އިސްލާމް ދީނާ ގާނޫނު އަސާސީގެ ހުދޫދުތަކުގެ ތެރޭ. ދެން އެއާ ޚިލާފަށްދާ ކަންކަމުގަ ރައްޔިތުންގެ ތާއީދެއް ހަގީގަތުގަ އެކަމަކު އޮތްކަމަކަށް ނުފެނޭ. ދެން ފިޔަވަޅު އެޅުން، މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ މި ލިމިޓެޑްކޮށް މި ގެންދަނީ. ފިޔަވަޅު ނާޅާ ހަމަ ކިރިޔާވެސް ވާން އޮތިއްޔާ ހަމަ ފުރުސަތު ދެމުން މިދަނީ ފެނިވަޑައިގަންނަވާނެ އެކަން. ހަމައެކަނި މިސާލަކަށް ފުލުހަކަށް އަނިޔާ ކުރުން ނޫނިޔާ ބެރިކޭޑް ފަޅާލާފަ ނުކުތުން މިކަހަލަ އެއްގޮތަކަށް ވެސް ޓޮލަރޭޓް ނުކުރެވޭ. އެގޮތަށް ހަދާފިޔާ މުއައްސަސާ ތެރޭގަ މިދެންނެވި ފުލުހުންގެ މުއައްސަސާ ތެރޭގަ ވެސް، މި ހަގީގަތުގަ އެ މުއައްސަސާގެ މި އިންޓެގްރިޓީއަށް ވެސް އެބަ ހުރަސްއެޅޭ. ވަކި ބަޔަކު މިސާލަކަށް ހަމަ ކަނޑައެޅިގެން މުތުލަގަށް ފުލުހުންގެ ގަވާއިދުތަކުގެ ތެރޭގަ ނޫނީ މިންގަނޑުގަ ލިޔެފަ ހުންނަ ކަންކަމާ ޚިލާފަށް ކަންކަން ދާއިރު ފިޔަވަޅު ނާޅާފިޔާ މުއައްސަސާގެ އަގު ވެސް އެބަ ވެއްޓޭ. މިވެސް އަޅުގަނޑު ބަލަން ޖެހޭ ކަންކަން. އެހެންވީމަ، މި ހުރިހާ ފަރާތްތަކަށް ހަމަ އެބަ މަރުހަބާ ކިޔަން، ހަމަ އެބޭފުޅަކު ބޭނުންވާ ޚިޔާލެއް ފާޅުކުރައްވަންވީ، ހަމަ މި އެއްވާން ހުރި ތަންތަނުގަ އެއްވެވަޑައިގެން ހަމަ ތިއްބަވަންވީ ޚިޔާލު ފާޅުކުރުމުގަ. އަދި ކޮންމެ ތަނަކަށް އެއްވި ކަމުގަ ވިޔަސް، އެ ކަމެއްގަ އެމީހާގެ ކިބައިން ފެންނަ ކަންކަން، އެއީ އަމަލުން ފެންނަ ކަންކަން ހުންނަން ވާނީ އެންމެންނަސް ބަލައިގަނެވޭ ގޮތަށޭ. އަޅުގަނޑުމެން މިއަދާ ހަމައަށް އައިރު އެއްވެސް ފަރާތަކަށް މި ސިޔާސީ ގޮތުން ވިސްނާ ފިޔަވަޅެއް ނާޅަމެއް ނޫންތޯ. މިއަދާ ހަމައަށް އައިރު 2 އަހަރާ ބައިވިއިރުގަ ނުހުންނާނެ ޖަލުގެން އެއްވެސް ސިޔާސީ ލީޑަރެއް. އަދި ސިޔާސީ ގޮތުން އެ ކިޔާފަ ހައްޔަރުކުރި އެކަކުވެސް ނުހުންނާނެ. ފުލުހުން އިދާރާއަކަސް މިއަދާ ހަމައަށް އައިރުގަ ސިޔާސީ މީހަކަށް ވެގެން ގެންދިޔަ މީހަކު ނުހުންނާނެ. އެކަމް އެހެނެއް ނޫނެއް ނޫންތޯ. މިއަދާ ހަމައަށް އައިރު މީގެ ކުރީގެ ދައުރުތަކުގަ މި ދައުރާ ހަމައަށް ޖެހެންދެން ކިހިނެއްތޯ؟ ހުރިހާ ވެރިން ތިބީ ޖަލުގަ. އެއް ދައުރެއް ދިޔަ އިދިކޮޅު ހުރިހާ ވެރިން ޖަލުގަ. ވެރިންނާ ވެރިންގެ ދަރިންނާ ދެން ދަރިންގެ ރައްޓެހިންނާ އެންމެން ތިބީ ޖަލުގަ. ދެން ޖެހިގެން އައި ދައުރުގަ ވެސް ހަމަ މި އެކަހަލަ ގޮތަކަށް ދިޔަ. އެހެންވީމަ އެ ޒަމާން ނިމިއްޖެ. އަޅުގަނޑު ވައުދުވިން އެ ގޮތަކަށް މި ގައުމު ކަންކަން ހިނގާކަށް ފުރުސަތެއް ނުދޭ. އަޅުގަނޑު ގަބޫލު ކުރާ ހަމައެއް ނޫނޭ އެއީކީއެއް. އަޅުގަނޑު ބޭނުމޭ މި ގައުމަށް ހަމަޖެހުން އަންނަން. މި ގައުމުގަ މި އޮންނަ never ending vicious cycle of vengeance ނިމުމަކަށް ގެންނަން ބޭނުމޭ. އަޅުގަނޑު އެކަން ނިމުމަކަށް ގެނެއްސި. ނިމުމަކަށް ގެނައިމަ ސިޔާސީ ފަރާތްތަކަށް ބޭނުން ގޮތަކަށް އެ އުޅެވެނީ. ދެން ރައްޔިތުން ނިންމާނެ އެ އުޅޭ އުޅުން އެއީ ތިމަންމެން ބަލައިގަންނާނެ ގޮތެއްތޯ ނޫންތޯ. ދެން އޮތް ފަރާތަށް. ތީރު މަރިޔަމް ރަޝީދާ. އަޅުގަނޑުގެ ސުވާލަކީ، މެދުއިރުމަތީގެ މިހާރުގެ ނުތަނަވަސްކަމުގެ ތެރޭގަ ރާއްޖެ އޮންނާނީ އަރަބި އަދި އިސްލާމީ ގައުމުތަކާ އެއްކޮށް އެއް ބްލޮކެއްގެ ގޮތުގަ ކަމަށް މަނިކުފާނު ވަނީ އާއްމުކޮށް ވިދާޅުވެފަ. އެހެންނަމަވެސް، ފަހުގެ ޑިޕްލޮމެޓިކް ކަންކަމާ ގުޅިގެން އެމެރިކާޔާ އެހެނިހެން ޒަމާންވީ ބައިވެރިންނާ އޮންނަ ގުޅުމާ މެދު ވަނީ ސުވާލު އުފެދިފަ. ވަކި ފަރާތަކަށް ނުޖެހުމާ ހުރިހާ ގައުމަކާއެކު އެކުވެރިކަން ބޭއްވުމުގެ ޒަމާންވީ އުސޫލު ދަމަހައްޓަމުން މި ސިޔާސީ މިސްރާބުން ދިވެހިރާއްޖޭގެ ގައުމީ މަސްލަހަތު ހިމާޔަތްކުރެވޭނެ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ވަރަށް ސާފު ދެއްތޯ، އަޅުގަނޑުމެންގެ ފޮރިން ޕޮލިސީ އެންމެ ކުރުކޮށް ދަންނަވަންޏާ މޯލްޑިވްސް ފަސްޓް ޕޮލިސީ. އެހެންނޫންތޯ؟ ދިވެހި ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތް އަޅުގަނޑުމެން މުހިއްމީ. ދެން ދިވެހި ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތް އޮތީ ކޮން ގޮތަކަށްތޯ ބަލާއިރުގަ، ދިވެހި ރައްޔިތުންނަކީ މާތް އިސްލާމް ދީނަށް ތަބާވެގެން ތިބި ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް. މިތާކު ނެތް އެހެން ދީނަކަށް ތަބާވާ މީހެއް. އެހެން ދީނެއް ބޭނުންވާ މީހަކުވެސް މިތާކު ނެތް. އެހެން އަޅުގަނޑުމެން އިސްކުރާނީ އަރަބި އިސްލާމީ ގައުމުތަކުން، އިސްލާމީ ގައުމުތަކުގެ މި ފަރާތުން މި އެ ފަރާތްތަކަށް ކަމެއް ކުރިމަތި ވީމާ، އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް ގާތަށް ދާނެ. ހަމަ ވަރަށް ހަމަ އެކުވެރިކަމާއެކީގަ އެއްބަނޑު އެއްބަފާކޮށް މި ތިބީ. އަބަދުވެސް ތިބޭ ގޮތް އެއީ. ދެން ހަމަ އަޅުގަނޑުމެންގެ ނޭބާސް، އަޅުގަނޑުމެންނަށް އިކޮނޮމިކަލީ މި އެހީތެރިކަން ދޭ، ޑިވެލޮޕްމަންޓް އެހީތެރިކަން ދޭ ޕާޓްނަރސް، މި ހުރިހާ އެންމެންނަކީ އަޅުގަނޑުމެންނާ ވަރަށް ގާތް ގުޅުން އޮތް ފަރާތްތައް. ދެން އެއްވެސް ގައުމަކަށް ހަމަލާ ދޭން ނޫނީ އެއްވެސް ގައުމެއް މި ނެތިކޮށްލަން މި އެގޮތަށް އަޅުގަނޑުމެން ވާހަކަ ދެއްކުމެއް ނޫން. އަޅުގަނޑު ކުރިން ދުވަހަކު ޕްރެސްގަ ދެއްކި ވާހަކަވެސް ހަމަ ދެން ވަރަށް ދެރަ އަޅުގަނޑުމެން ތެރޭގަ ހަމަ މި އެކި ގޮތްގޮތަށް މި އެ ވާހަކަތައް ދެކެވިގެން ހިނގައްޖެ އަޅުގަނޑު އެ ދެންނެވި އެއްޗަކާ ގުޅިގެން. އެހެންނަމަވެސް އަޅުގަނޑުގެ މުޅި ވާހަކައިގެ މަފްހޫމަކީ ދިވެހި ރާއްޖެއިން ދިވެހި ގައުމުން އިސްކުރާނީ އަޅުގަނޑުމެންގެ މަސްލަހަތެއް. ދިވެހި ރާއްޖެއަކީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެކޭ. އެހެންވީމަ އިސްލާމީ ގައުމުތަކަށް ދިމާވާ ކަންކަމުގަ އަޅުގަނޑު ތިބޭނީ ހަމަ ވަރަށް ވަރުގަދަކަމާއެކީ އިސްލާމީ ގައުމުތަކާއެކީގަ. އެއްވެސް ގޮތަކަށް ހަނގުރާމަތަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ކަމެއް ނޫން. މުޅި ދުނިޔޭގެ މަސްލަހަތަށް ވެސް އޮތް ކަމެއް، ރަނގަޅު ކަމެއް ނޫން ހަނގުރާމަކޮށް ގައުމުތައް ސުންނާފަތި ކުރަމުން ދިޔުމަކީ. އަދި އެއްވެސް ގައުމަކަށް ހަމަލާ ދިނުމަކީ ވެސް އަޅުގަނޑުމެން އެ ގަބޫލުކުރާ ކަމެއް ނޫން. އެކަމަކު މި އޭގެ މާނައެއް ނޫން މުސްލިމުންނަށް އަނިޔާވެގެން ދާއިރުގަ އަޅުގަނޑުމެން މަޑުމަޑުން ތިބުމަކީ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ވާހަކަ ދެންނެވީ. އަޅުގަނޑު ޔާމިން އިނގޭތޯ ވަން އޮންލައިނުން. މި ތިލަމާލެ ބްރިޖަކީ މި ރައީސްގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތަށް ވެސް ވަރަށް މުހިއްމު މަޝްރޫއެއް. މި ކަނެކްޓިވިޓީ އަވަސްވާން ރައްޔިތުން އެބަ ބޭނުންވޭ. ދެން ކޮބާތޯ މިހާރު މި ބްރިޖު ހުޅުވޭނެ ކަމަށް ލަފާ ކުރެވޭ ތާރީހަކީ؟ ތިލަމާލެ ބްރިޖު މި އިންޑިއާގެ މި ލޯން އެހީއެއްގެ ދަށުން ހިނގާ މަޝްރޫއެއް. ދެން ހަގީގަތުގަ ވަރަށް ލަސް ދާލެއް. ދެން ސަރުކާރުން ކޮށްދޭންޖެހޭ ހުރިހާ ކަމެއް ވިޔަ ކޮށްދެމުން. ދެން މި ދޭތެރެއިން މުއްދަތު އިތުރު ކޮށްދޭން ވެސް ވަރަށް ބޮޑަށް އެދިގެން އަޅުގަނޑުމެން ހަމަ ދެން ވަރަށް ބޮޑަށް ބަލާފަ އަނެއްކާވެސް އިތުރަށް މުއްދަތުވެސް ދީފި އިނގޭތޯ. ހަމަ ޔަގީންވެސް އަޅުގަނޑު ހިތްހަމަ ނުޖެހޭ ދާ ސްޕީޑާ ދޭތެރޭގަ. އަޅުގަނޑު ހިތެއް ނުބުނޭ އެއްގޮތަކަށް އެ ޕްރޮޖެކްޓް ދާ ސްޕީޑު ކަމުދާ ރައްޔިތަކު ހުންނާނެ ހެނެއް ވެސް. ދެން އެ ޕްރޮޖެކްޓް އެބަ ހިނގާ. ދެން ސަރުކާރުން ކޮށްދޭންޖެހޭ ކަން ވިޔަ ކޮށްދެން އެބަ. ދެން މިހާރު އަޅުގަނޑު މިދިޔަ އަހަރު ރިޔާސީ ބަޔާނުގަ ޑޭޓެއް ދިނިން. ދެން އެ ޑޭޓު ދިމަލެއް ނުވޭ. އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނެތް. ދެން މިފަހަރު ރިޔާސީ ބަޔާނު ވެސް ގެންނަން އެބަ އެހެންވީމަ. ދެން ޕްރޮޖެކްޓް ނިމުނީމަ ދެން އަޅުގަނޑުމެން ވަރަށް އުފާ ކުރާނެ ނިމުނީމަ. އިނގޭތޯ؟ ދެން ސަރުކާރުން ކޮށްދޭންޖެހޭ ކަމެއް ކޮށްދެމުން މިދަނީ. މިހާރު ދީފައި ޑޭޓް އެބަދޭ 2027. ކުރިން އޮތީ 2026 މިއަހަރު. މި ދެވަނަ ސުވާލަކީ، މި ރަސްދޫގަ ބޭއްވި ޖަލްސާގަ ރައީސް ވިދާޅުވި ނިމިދިޔަ ވޯޓުގެ ނަތީޖާ ވަރަށް ގިނަ ކަންކަން ބުނެދިން ކަމަށް. ދެން އެއާއެކު ބައެއް ކަންކަން ރަނގަޅު ކުރައްވާނެ ކަމަށް ވެސް ވިދާޅުވި. އަޅުގަނޑުމެންނަށް ފެނިއްޖެ މި ކެބިނެޓަށް ބޮޑު ބަދަލެއް އައިތަން ވެސް. މި ކޮބާތޯ ތި ވިދާޅުވާ މި ކަންކަމަކީ ކޮބާތޯ ވޯޓުން ބުނެދިން ނަތީޖާއެއް؟ ދެން އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑަށް ރައްޔިތުން އެކްސްޕެކްޓް ކުރައްވާ ދެން ހަމަ މައިގަނޑު ގޮތެއްގަ މި ވީހާވެސް ކުޑަ ސަރުކާރެއް ހިންގުން، މި ގުޑް ގަވަރނަންސްގެ ހުރިހާ ސިފަތަކެއް ފެނިގެން ދިޔުން، މީހުން ހަޔަރ ކުރުމުގަ ވެސް މެރިޓް ބޭސްކޮށް ހަޔަރ ކުރެވިގެން ދިޔުން، ވަރަށް ދެފުށް ފެންނަ ގޮތަކަށް ހަމަހަމަ ފުރުސަތު ލިބޭ ގޮތަކަށް ވަޒީފާތަކަށް މީހުން ނެގުން. ދެން މިހެން ގޮސް ހަމަ މި ވީހާވެސް ރަނގަޅަށް ހިންގުމުގެ ނިޒާމް ވަރުގަދަ ކުރުން މީގެ ތެރޭ ހިމެނޭ ކަންނޭނގެ އެއްކަމަކަށް. ދެން ޚަރަދުތައް ވީހާވެސް ކުޑަ ކުރުން، މިކަހަލަ މުހިއްމު ކަންތައްތަކެއް ކުރުން އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ. އަޅުގަނޑުގެ ދެ ސުވާލެއް އެބައޮތް. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މި 500 މުވައްޒަފުން ވަޒީފާއިން ވަކިކުރާ ވާހަކަ ދެކެވިފަ ވަނިކޮށް، ސްޕޯކްޕާސަން ވިދާޅުވީ ވަޒީފާއިން ވަކިކުރަނީ ނޫން ކަމަށް. އެހެންނަމަވެސް މި ކުންފުނިތަކުގެ 33% މުވައްޒަފުން ކެނޑުމަށް މިހާރު ވަނީ ނިންމާފަ. މީ ކޮންގޮތަކަށް ނިންމި ނިންމުންތޯ؟ އާދެ، ކުންފުނިތައް ހަމަ ދެންމެ މި ދެންނެވީ އޭގެ ގާތްގަނޑަކަށް އެ ޖަވާބު. އިނގޭތޯ ހަމަ މި ވީހާވެސް މި ސަރުކާރުގެ ސައިޒު ކުޑަކުރުން، ސަރުކާރުގެ ތެރޭގަ ހިމެނޭ ކުންފުނިތައް 100% ސަރުކާރު ހިއްސާވާ ކުންފުނިތައް ވާހަކަ މި ދައްކަނީ. ދެން ޕަރފޯމަންސް ބޭސްކޮށް ބަލާފަ އެ މީހާގެ މި ޚިދުމަތް ލިބޭ މިންވަރު، އޭނަ މަސައްކަތަށް ފަރުވާތެރިވާ މިންވަރު، މިކަހަލަ ކަންކަން ބަލާފަ މި މުވައްޒަފުން އަދަދު މަދުކުރުން. ދެން ވަކި އަދަދެއް 500 ނޫނިއްޔާ 200 ނޫނީ 1000 އެގޮތަށް އަދަދެއް ކަނޑައަޅާފަ އެ ޓާގެޓެއް ނޫން. ދެން ޕަސެންޓޭޖް ވައިޒް އަޅުގަނޑު މި ދިނީ މި ކަނޑައެޅީ ރަފްލީ އެއީ ތިންބައިކުޅަ އެއްބައި ކުޑަކުރުމެއް. ދެން އެހެން ނަމަވެސް ހަމަ ކޭސް ބައި ކޭސް އެ ކުންފުންޏެއްގެ މި މަސައްކަތާ އެތަނުގަ ތިބި މުވައްޒަފުންގެ އަދަދާ އެ މުވައްޒަފުން ކުރާ ކަންކަމަށް ބަލާފަ އެ ތަނެއްގެ އަދަދު ނިންމާނެ. މިސާލަކަށް މި ވަރަށް ބައިވަރު މުވައްޒަފުން އަޅުގަނޑުމެން ސަރުކާރަށް އައިއިރުގަސް ތިބި ތަނެއް ފެނަކަޔަކީ. އެތަނުން ހަމަ ޔަގީނުންވެސް ވަރަށް ފަސޭހައިން 33% އެޗީވް ވާނެހެން އަޅުގަނޑަށް ހީވަނީ. ދާދި ފަހުން އިންތިހާބާ ދިމާކޮށް ވަރަށް ގިނަ ބޭފުޅުން ނުވަތަ ވަރަށް ގިނަ ފަރާތްތަކަށް ވަޒީފާތަކެއް ދެވިގެން ދިޔަތަން ފެނިގެން ދިޔަ. އެފަދަ ފަރާތްތައް ވަޒީފާއިން ވަކިވެގެން ދާނެތޯ؟ ދެން އެއްވެސް ފަރާތަކަށް މި ކެމްޕޭނަކާ ގުޅިގެން ނޫނީ ސިޔާސީ ގޮތަކަށް ވަޒީފާ ދިނުން ދެން މި ގައުމަކަށް ނިމުމަކަށް އަންނަން ޖެހޭ ކަމަށް ރައްޔިތުން މިއޮތީ ބުނެފަ. އެހެންވީމަ އަޅުގަނޑުވެސް ދާނީ އެގޮތަށް ދެން. އިނގޭތޯ ހަމަ މި ދެން ދެންމެ މި ދެންނެވިހެން އިއުލާން ކުރެވިގެން ކުރިމަތި ލައިގެން އެމީހާގެ ސީވީއަށް ބަލާ މެރިޓް ބޭސްކޮށް ނޫނިއްޔާ ދެން އެއްވެސް އެސްއޯއީއަކުން ވެސް މިނިސްޓްރީއަކުން ވެސް މުވައްޒަފަކު ނަގައިގެން ނުވާނެ. އެ އުސޫލު އަޅުގަނޑުމެން ދެން މި ސަރުކާރުން ކުރިއަށް ގެންދާނެ. އަދި ނުގަވާއިދުން ގަވާއިދާ ހިލާފަށް އެއްވެސް މީހަކަށް ވަޒީފާ ދީފިނަމަ އެ މީހަކު ވަޒީފާއިން ވަކިކުރަން ވެސް އަޅުގަނޑު މިހާރު ވާނީ ދަންނަވާފަ. ދެން އަޅުގަނޑުމެން ވެސް އަމަލު ކުރާނެ އެގޮތަށް ސަރުކާރުން ވެސް. މައިކް، މައިކް. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ޙައްޖުގެ އަޅުކަން ވަރަށް ކައިރިވެފަ މިވާ ދަނޑިވަޅުގަ ދެން އެބަ ހިތަށް އަރާ ޙައްޖާ ގުޅޭ ސުވާލެއް ކޮށްލާނަމޭ. އެގޮތުން މި ޙައްޖަށް މި ދިޔުމަށްޓަކާ މިހާރު ނަން ނޯޓް ކުރި ކަމުގަ ވީ ނަމަވެސް 2040 ވަނަ އަހަރާ ހަމަޔަށް ޙައްޖަށް ދެވޭނެ ކަމަށް ޙައްޖު ކޯޕަރޭޝަނުން އެބަ ބުނޭ. ދެން އެކަމަށް އަވަސް ފިޔަވަޅެއް ނުވަތަ އެކަން ހައްލު ކުރެވޭނެ ގޮތަށް އެބަ ވިސްނަމުތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ހަމަ މިއަންނަނީ ވަރަށް ގާތުން ސައުދީ ސަރުކާރަކީ މަސައްކަތް ކުރަމުން ދެއްތޯ. ސައުދީ އަރަބިއާއަކީ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ޙައްޖު ކަންކަމުގަ ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދޭ ގައުމެއް ދެއްތޯ. ސައުދީ ރަސްގެފާނާ ވަލީ އަހުދު ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ވަރަށް އިސްކަން ދެއްވާ. މައްކާ ރޫޓް އިނިޝިއޭޓިވް އޭގެ އެއް މިސާލު. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ޔަގީންކަމެއް ދެއްވާފަވޭ ކޯޓާ އިތުރު ކުރުމުގެ މި ފުރުސަތު ގައުމުތަކަށް ދޭއިރުގަ ދިވެހި ރައްޔިތުންނަށް ދިވެހިރާއްޖެއަށް ވަރަށް އިސްކަން ދެއްވާނެ ކަމަށް. އެހެން އެ ވާހަކަ ދެކެވެމުން ދަނީ. އާދެ، އަޅުގަނޑު އަޝްފާގް އިނގޭތޯ ރަސް އޮންލައިންގެ ފަރާތުން. ދެން އަޅުގަނޑު ދެ ސުވާލެއް އެބައިން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ މި 4000 ފްލެޓް ލިބުނު ފަރާތްތަކުގެ އަނެއް ބައެއް ފަރާތްތައް އެބަ ފާހަގަކުރޭ ފެން މީޓަރު ހަރުކުރުމުގެ ލަސްތަކެއް އެބަ އުޅޭ ކަމަށްތޯ. ދެން އަނެއް މި ފެން މީޓަރު ހަރުނުކޮށް ޖެހިޖެހިގެން 3 މަހުގެ ބިލް ވެސް އެބަ އާދޭ ކަމަށް އެ ބޭފުޅުން އެ ވިދާޅުވޭ. ދެން އެހެންވީމަ އެ ބިލްތައް ޕޭކުރުމުގަ މާލީ ދަތިތަކެއް އުޅޭ ކަމަށް އެ ބޭފުޅުން ފާހަގަކުރޭ. ދެން އެކަން ހައްލުކުރުމަށް ކޮންމެސް ކަހަލަ ފިޔަވަޅެއް އަޅުއްވާނަންތޯ؟ ހަގީގަތުގަ ހަމަ އަޅުގަނޑަށް ތިކަމެއް ނޭނގެ އިނގޭތޯ ތި ވިދާޅުވި. ދެން އަޅުގަނޑު މި ޕްރެސް ކޮންފަރެންސް ނިންމާފަ ކަމާބެހޭ ބޭފުޅުންނާ ވާހަކަ ދައްކާލާނަން. ދެން އެއީ އިދާރީ ގޮތުން މިސާލަކަށް އެފްޑީސީން ކަމެއް ނުވެގެން އުޅެނީތޯ، އެފްޑީސީއާ އެމްޑަބްލިއުއެސްސީ ދޭތެރޭ ގުޅޭ އިޝޫއެއްތޯ، ފިނޭންސް މިނިސްޓްރީ ތެރެއިން އަޅުގަނޑު ބަލާނަން އިނގޭތޯ. ބަލާފަ ގެނެވޭނެ ހައްލެއް ވިޔަ ގެނެސްދޭން މަސައްކަތް ކުރާނަން. އާދެ، އަޅުގަނޑު ދެވަނަ ސުވާލަކީ މި މިއުޒިކް ދާއިރާގަ ހަރަކާތްތެރިވާ ފަންނާނުންނަށް އަނެއް ބޭންކިން ނިޒާމުގެ ތެރެއިން އަނެއް މާލީ އެހީ ލޯންތައް ހޯދުމުގަ ވަރަށް ދަތިތަކެއް އުޅޭ ކަމަށް އެ ބޭފުޅުން ފާހަގަކުރޭ ދޯ. ދެން މި އެބޭފުޅުންނަކީ މި ރަސްމީކޮށް ވަޒީފާގަ ނޫޅޭ ބޭފުޅުން ކަމަށް ބަލާ، އެބޭފުޅުން ލޯންތައް ދިނުމުގަ ދަތިތަކެއް، ލޯންތައް ދިނުމަށް ދެކޮޅު ހަދާ ކަމަށް ފާހަގަކުރާ ކަމަށް އެބޭފުޅުން. މިކަން ހައްލު ކުރުމަށް އެއްވެސް މަޝްވަރާއެއް ކުރައްވާނަންތޯ؟ މިހާރު މި އެސްއެމްއީ ޑިޖިޓަލް ބީއެމްއެލްގެ ދަށުން އުފެދިގެން ދިޔަ ފަހުން އެކިއެކި ފަންނާނުންނަށް ވެސް ފުރުސަތުތައް ލިބެމުން އެބަދޭ. މި ކޮންޓެންޓް ކްރިއޭޓަރުންނަށް ވެސް ހާއްސަ ލޯންތަކެއް ދޫކުރަން ފަށާފަ ވެއްޖެ. އެހެންވީމަ އެކި ސެކްޓާތަކަށް ކުދިކުދި އަދި މެދު ފަންތީގެ ލޯނުތައް ދޫކުރުމުގެ ސިޔާސަތެއް އަޅުގަނޑުމެންގެ މިއޮތީ. ކުރިން އޮތްތަނުގަ އަޅުގަނޑު ބަލާނަން ކިހިނެއްތޯ މިހާރު ޖުމްލަކޮށް ހަމަ އާޓިސްޓުންނަށް، އެކިއެކި ފަންނުވެރިންނަށް މި ފުރުސަތުތައް ދިނުން އޮތީ. ދެން ސަރުކާރުގެ ސީދާ ބަޖެޓުން ވެސް ދެން އެކި މި މިއުޒިކް ކުޅޭ ފަރާތްތަކެއް ނޫން، އާޓިސްޓުންނަށް މި ކުރަހާ ފަރާތްތަކަށް ހާއްސަ ގްރާންޓެއް ދިނުން ވެސް އެބަ. އެހެމަ ފަންނުތައް އެކި ކަހަލަ އާޓްތަކުގަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް އެކި ކަހަލަ ލޯނުތަކާ ގްރާންޓް ދިނުމަކީ ސަރުކާރުގެ ސިޔާސަތު. ޔުމްނާ، ފަރުދު މީޑިއާ. ލޯކަލް ކައުންސިލްގެ އިންތިހާބްގެ ނަތީޖާ ގަބޫލުކުރައްވާ މަނިކުފާނު ކުރެއްވި ޓްވީޓެއްގަ ވިދާޅުވެފަ އެބައޮތް، ސަރުކާރުން ރަނގަޅުކުރަންޖެހޭ ކަންކަން ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް ބަދަލު ކުރައްވާނެ ކަމަށް. އެއަށްފަހު ވަޒީރުންގެ މަޖިލީހަށް ބޮޑު ބަދަލެއް ގެންނަވާ، ވަޒީރުންގެ މަޖިލިސް ވަރަށް ބޮޑަށް ކުޑަކުރައްވާފަ. ދެން ހުރީ ކޮން ބަދަލުތަކެއްތޯ ރައީސްގެ ވިސްނުންފުޅުގަ ސަރުކާރަށް ގެނައުމަށް ވިސްނަވާފަ؟ މިހާރު މިނިސްޓްރީތައް މިވަނީ ފަސް މިނިސްޓްރީއެއް މަދުކުރެވި 15އަށް ކުޑަކުރެވިފަ. ދެން ހަމައެކަނި ނަމްބަރ އޮފް މިނިސްޓަރސް މަދުކުރިޔަ ސަރުކާރު ކުޑައެއް ނުވާނެ. އެހެންވީމަ ސަރުކާރު ކުޑަކުރުމުގެ މަސައްކަތްތަކެއް މިހާރު މި ކުރެވެނީ. ކުރާއިރުގަ މި އައްޔަންކޮށްފަ ތިބި ސިޔާސީ މަގާމުތަކުގަ ތިބި މީހުންގެ ތެރެއިން، ކުރިން ހަމަ ތަކުރާރު މިކުރަނީ އެއް ޖަވާބު އިނގޭތޯ. ހަމަ ޕަރފޯމަންސް ބޭސްޑްކޮށް ބަލާފަ ހަމަ ވީ އެންމެ ގިނަ ފަރާތްތަކެއް ރިލީސް ކޮށްލުމުގެ މަސައްކަތްތަކެއް މި ހިނގަނީ. ދެން ހަމަ އެއާއެކީގަ ކުންފުނިތަކުގަ ވެސް ތިބި މުވައްޒަފުންގެ ތެރެއިން ޕަރފޯމަންސް ބޭސްކޮށް ބަލާފަ ހަމަ ޓާގެޓަކީ 33% ކުޑަކުރުން. ދެން ސަރުކާރުގެ ޕޮލިޓިކަލް މަގާމުތަކުގެ އެކަހަލަ ޕަސެންޓޭޖެއް އޮތީކީ ނޫން. އެކަމަކު ހަމަ ވީ އެންމެ ކުޑައެއް ކުރުން ޕަރފޯމަންސް ބޭސްކޮށް ބަލާފަ. ދެން ކުރިއަށް އޮތް ތަނުގަ ހަޔަރިން ދާންޖެހޭނީ ކޮންމެ ގޮތެއް ވިޔަސް ހާއްސަކޮށް ކުންފުނިތަކުގަ ދާންޖެހޭނީ މި އިއުލާން ކުރެވިގެން. އެއްވެސް ވަރަކަށް މި ސިޔާސީ ރޫޓަކުން ނޫނީ ސިޔާސީ ވިސްނުމެއްގަ މި ވަކި މީހަކު ބުނެގެން އައްޔަން ކުރާ މީހަކު ހުރެގެން ނުވާނެ އެއްވެސް މަގާމަކަށް މީގެ ފަހުން އެއްވެސް ކުންފުންޏަކަށް. އެހެންނަމަސް މިނިސްޓްރީތަކަށް 115 މާއްދާގެ ދަށުން އޮންނަ މި އޮންނަ ފުރުސަތު އަޅުގަނޑަށް އަބަދުވެސް އޮންނާނެ. އަޅުގަނޑުވެސް ކުރިއަށް އޮތްތާގަ އަދި އިތުރަށް ބަލާނަން މި އެމީހާގެ މެރިޓް ބޭސް، ތައުލީމީ ފެންވަރު ތަޖުރިބާއަށް. މިސާލަކަށް އަޅުގަނޑުގެ ވިސްނުމަކު ކުރިއަށް އޮތްތާގަ ނެތް އެއްގޮތަކަސް މި މިސާލަކަށް މި ސްޓޭޓް މިނިސްޓަރަކަށް މީހަކު ކޮންމެހެން ލާންޖެހިއްޖާ، ލާންޖެހޭ ފަހަރެއްގަވެސް އެމީހާ އަތުގަ މިސާލަކަށް މަދުވެގެން މާސްޓަރސް ޑިގްރީއެއް އޮތްތޯ ބެލުން. ޑެޕިއުޓީ މިނިސްޓަރަކަށް ކޮންމެހެން އެ ތަނަކަށް ބޭނުންވާ މީހަކު ލާންޖެހޭ ހާލަތެއްގަސް އެމީހާ އަތުގަ އެ ކަމާ ބެހޭ ދާއިރާއިން ޑިގްރީއެއް އޮތްތޯ ބެލުން. މިކަހަލަ ރަފް މިންގަނޑެއް އަޅުގަނޑު ގެންގުޅެން ވިސްނާފަ މިއޮތީ. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މަނިކުފާނުގެ ވާދަވެރިން ދައްކާ ވާހަކައެއް މަޝްރޫއުތައް ނުހިނގާ ވާހަކަ، ހާއްސަކޮށް އިންތިހާބު ނިމުމުން މަޝްރޫއުތައް ހުއްޓިފަ ހުންނަ ވާހަކަ. ހަގީގަތުގަވެސް މިކަން އޮތީ މިހެންތޯ؟ ހުއްޓިފަ އޮތްނަމަ ކުރިން ނުހިނގާ މަޝްރޫއުތައް ހިނގާކަސް ނުފަށާނެ ނޫންތޯ؟ މިހާރު ބައްލަވާ ގާދިއްފުށިން އަޅުގަނޑުމެންނާ ހަތަރު ވޯޓުން ކަންނޭ ބަލިވި. ބަލިވި ދުވަސް ނޫން އަނެއް ދުވަހު ބިން ހިއްކަން ފަށާ ގޮސް ނިމިއްޖެ. އެހެން އެ ވާހަކަ ދިމަލެއް ނުވޭ. ޝެރިން، އަލި ނޫސްގެ ފަރާތުން. ސުވާލަކީ، ނިމިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ވެރިކަން ކުރާ ޕީއެންސީން ގިނަ ރަށްތަކުން މިވަނީ މެޖޯރިޓީ ލިބިފަ. އެހެން ނަމަވެސް، ރާއްޖޭގެ ފަސް ސިޓީން ޕީއެންސީއަށް މެޖޯރިޓީ ލިބިފައެއް ނުވޭ. ސުވާލަކީ، ސިޓީތަކުން ޕީއެންސީއަށް މެޖޯރިޓީ ނުލިބުނު މައިގަނޑު ސަބަބަކީ ކޮބައިތޯ؟ ދެން ސިޓީތަކުން ތާއީދު ހޯއްދެވުމަށް ހާއްސަ ޕްލޭނެއް އެކުލަވާލަން ގަސްތު ކުރައްވަންތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު އަސްލު ހަގީގަތުގަ ވަރަށް ޝުކުރު ދަންނަވަން ހުރިހާ ސިޓީތަކަށް. އަޅުގަނޑު ދެން ގަބޫލު ކުރަނީ އެގޮތަށް އެބޭފުޅުން ނިންމެވި ނިންމެވުން އެއީ ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ އެބޭފުޅުން ދެއްވި ފުރުސަތެއް ގޮތުގަ. އިނގޭތޯ؟ މި އަދި ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެންނަށް ތާއީދުކޮށް މެޖޯރިޓީ ދެއްވި ރަށްތަކަށްވެސް. އިނގޭތޯ؟ ހަމަ ވަރަށް އުފާ ކުރަން އެކަމަށް. މި އިންތިޚާބުގަ މިއޮތީ ކާމިޔާބީއާ ނާކާމިޔާބީއާ ދެބައި އެއްކޮށް އަޅުގަނޑުމެންނަށް އައިސް. ކާމިޔާބީ ވަރަށް ކާމިޔާބު ލިބިފަ އެބަހުރި. ދުވަހަކު މި ޕީއެންސީއެއް ނޫނީ މި ފިކުރަށް ދުވަހަކު ވޯޓެއް ނުލިބޭ ރަށްރަށް އެއްކޮށް އެބަހުރި އަޅުގަނޑުމެންނަށް ވޯޓު ދީފަ. އެކަހަލަ ކާމިޔާބީތައް އެބަހުރި. ދެން ހަމަ ފަސް ސިޓީން ހަމަ މިދެންނެވިހެން ވަރަށް ބޮޑު ނާކާމިޔާބެއް މި ލިބުނީ. އެހެންނަމަވެސް އަޅުގަނޑު ނަގަނީ ވަރަށް ޕޮޒިޓިވްކޮށް، ވަރަށް ޕޮޒިޓިވްކޮށް. މިސާލަކަށް މާލެ ބަލައިފިއްޔާ، އަޅުގަނޑަށް ވަރަށް، ވަރަށް ރަނގަޅަށް އިނގޭ ތަނެއް މާލެއަކީ ދެއްތޯ. އަޅުގަނޑު އެކި ހައިސިއްޔަތުން މާލޭގަ މަސައްކަތް ކޮށްފި. އެ މާލޭގެ ރައްޔިތުން ބޭނުންވެލައްވާ ކަންކަން ކުރުމުގަ އަޅުގަނޑު އިތުރު ހިތްވަރެއް ލާން މަސައްކަތް ކުރާނަން. އިނގޭތޯ؟ ހާއްސަކޮށް ބޯހިޔާވަހިކަން މަސައްކަތްތައް. ދެން ހަމަ މި ދެން ރިޕީޓް ކުރާކަށް މި ވަގުތު ނެތީމަ އެއްކޮށް ރިޕީޓް ނުކުރާނަން. މިސާލަކަށް މަގުތަކާ ގުޅޭ ގޮތުން މިހިރަ ހަމަ ހުރިހާ ކަމެއް. އެއީ އެވްރީތިން އިންކްލޫޑެޑް، ހަމަ ޕާކިން ދެން ގޮސް ހުރިހާ ކަމެއް. ދެން މިހެން ގޮސް ވަރަށް ގިނަ ކަންކަން. ދެން ހަމަ މާލޭ ވާހަކަ ދަންނަވާލީމަ ސުވާލެއް ނުވެ ކުރައްވާ. އެހެންނަމަވެސް ހަމަ މިއަށް ޖަވާބެއް ދިނުމުގެ ގޮތުން ހަމަ އިތުރަށް ބާރެއް އަޅާލުމުގެ ގޮތުން ދަންނަވާލާނަން. މިސާލަކަށް މާލޭގަ މި ބޭރު މި މަގުގަ މި މަސް މާރުކޭޓް ސަރަހައްދު. މި އަޅުގަނޑުމެންގެ މިނިސްޓްރީން، ކޮންސްޓްރަކްޝަން މިނިސްޓްރީން އެ މަގު ހަދަން ފަށައިގެން ގޮސް ތިބޭފުޅުން މިހާރުވެސް ވަޑައިގެން ބައްލަވާލައްވާ ޕްރެސް ނިންމާލައްވާފަ. ބޮޑުތަކުރުފާނު މަގު ފުޅާ ކުރަމުން ގޮސް އެތާ އިންދަ ލޯކަލް މާރުކޭޓް، މިހާރު މަސް މާރުކޭޓް އަޅަން ނިންމާފަ އިންތާ. އެތާ އިންނާނެ ޕޭވްމަންޓް. އެކަމު އޭގެ މިކޮޅުގަސް، އޭގެ އެކޮޅުގަސް ޕޭވްމަންޓް އިންނާނެ. ޕޭވްމަންޓް ނެތީ ކީއްވެގެންތޯ؟ މާލެ ސިޓީ ކައުންސިލުން އަޅުގަނޑުމެން ބުނެ ބުނެވެސް އެތަން ހުސްކޮށް ނުދިނީ ބޭނުންވާ ފުޅާމިނަށް. މިހާރު އެތަނުގަ ބައެއް ގޮޅިތައް ނަގާފަ ރޫޅާލަދޭން އަޅުމެން އެދުނީ. މުޅިތަން ނަގާކަށް ވެސް ނޫން. އެދި އެދި ވެސް އެތަން ހުސްކޮށް ނުދިނީ. ހުސްކޮށް ނުދިނީ އަޅުމެންނަށް އެތަން ނިމުނަ ނުދޭންކަން އަޅުމެންނަށް ދެން ނުރަސްމީކޮށް އަޅުމެންނަށް އަޅުމެންގެ ކައުންސިލުން ކިބައިން އެނގިފަ އޮތީ. އެހެންވީމަ އެތަން އެއޮތީ އަޅުމެން ސީދާ ގޮއްސަ ހަމަ އިމާރާތުގެ ބުޑާ ހަމަޔަށް ތާރު އަޅާ ނިންމާލާފަ މަގުގެ ފުޅާމިން ހޯދާފަ. އެކަމަކު ޕޭމަންޓެއް ނީންނާނެ. މި ދަންނަވަން އުޅޭ އެއްޗަކީ އެއޮތީ މިސާލެކޭ ފެންނަން މާލޭގެ ސިޓީ ކައުންސިލުން ސަރުކާރަށް އެއްބާރުލުން ނުދިނުމުގެ މިސާލެކޭ އެތާގެ ޕޭމަންޓު ނެތް ނެތުން އެއީ. ދެން އެތަނުގަ އަޅާ މަސް މާރުކޭޓް. އަޅުމެން އޮތީ މިހާރު ބަޔަކާ ބީއެމްއެލްގެ ފައިނޭންސް ސެކިއޯ ކޮށްގެން ހަވާލުކޮށްފަ. އެ މަސް މާރުކޭޓު އަޅަން ވެސް އަޅުމެން އެތަން ހުސްކޮށްދޭން އެދިގެން ހުސް ނުކޮށްގެން އެންމެފަހުން އަޅުމެން ޑެޑްލައިނެއް ދިނީ، 18، މި މަހުގެ 18 ޑެޑްލައިން ދިނީ. ދީގެން އެތަން ހުސް ނުކޮށްފިއްޔާ، ގާނޫނުގަ އޮންނާނެ މިހާރު އެއްބާރުލުން ކައުންސިލްތަކުން ނުދީފިއްޔާމު، އެ ތަނެއް ކަމާބެހޭ މިނިސްޓްރީއަށް ނަގާގެން ވެސް މަސައްކަތް ކުރެވޭ ގޮތަށް. އެ ކްލޯޒް އެކްޓިވޭޓް ކުރާނެ ކަމުގެ އިންޒާރު ދިނީމަ، މިހާރު އެތަން އެ ހުސް ކުރަނީ. އެހެން އެގޮތަށް މާލޭގަ ކަން ކުރިން އޮތްތާ ކުރަންޖެހޭނެ އަޅުގަނޑު ހިތުން. އައްސަލާމު ޢަލައިކުމް. ޝާބިން ނުކުތާ އޮންލައިން. އަނެއް އަޅުގަނޑު ކުރިން ހަމަ ރައީސް ދަންނަވާލި ސުވާލެއް މީކީ ރިނިއުބަލް އެނާޖީގެ ވާހަކަ. ދެން އަނެއް މިހާރު ތެލުގެ ކްރައިސިސް އަނެއް ދުނިޔެ އައިސް މިއޮތީ ކޮންމެ ގޮތެއް ވިޔަސް ހަނގުރާމައިގެ ސަބަބުން. ދެން ސަރުކާރުން މިދަނީ ސަބްސިޑީއާ އަނެއް ވަކިވަކި ސިނާއަތްތަކަށް ދޭންޖެހޭ އަނެއް ލާރިއާ މާލީ އެހީތެރިކަން ޕްރަޔޮރިޓައިޒްކޮށް ހަދަމުން. ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެންނަށް ހަމަ ކޮމަން ސެންސް އެނގޭ އެއްޗަކީ ރިސޯސަސްއަކީ ވަރަށް ފައިނައިޓް އެއްޗެއްކަން މި ބުނީ. ލިމިޓް ވެގެން ދާނެކަން. އެހެންވެ ރާއްޖެއަށް ގާތްގަނޑަކަށް ރާއްޖޭގެ ހަކަތައިގެ އަނެއް ބޮޑު ޕަސެންޓޭޖެއް ރައީސް ވިދާޅުވެފަ އޮތީ ހަމަ އޮތީ ތެލަށް ބަރޯސާވެފަ. އެހެންވެ މި ބަރޯސާ ކުޑަކުރުމަށް ނޫނިޔާމުން އިތުރު މި ދަންނަވާ ރިނިއުބަލް ރިސޯސް ވިޔަސް އަދި އިތުރު ކަމެއް ވިޔަސް ހަކަތަ ހޯދުމަށް މިހާރު ސަރުކާރުން އޮތް ޕްލޭނެއް އޭރުގެ ސުވާލަށް ރައީސް ވިދާޅެއް ނުވޭ ވަކި ސްޕެސިފިކް ޕްލޭނެއް އޮތް ވާހަކަ. އެހެންވެ އެއަށް އިތުރު އަޕްޑޭޓެއް އެބައޮތްތޯ؟ ދެން މައިގަނޑު ޕްލޭނަކީ 33% ޓާގެޓް އެޗީވް ކުރުން، މި އިލެކްޓްރިސިޓީ ޑިމާންޑްގެ ނޫނީ މި ކުރާ ހަރަދުގެ 33%އަކީ ރިނިއުބަލް ސޯސަސުން ސޯސް ކުރާ އެއްޗަކަށް ހެދުން. އެއީ މައިގަނޑު ޓާގެޓް ޕްލޭނަކީ. ދެން އެއާ އެއްގޮތަށް މި ހާއްސަކޮށް ސޯލާ ޕަވަރއަށް މި އިންވެސްޓް ކުރުމުގެ ފަހި ފުރުސަތުތައް ދިނުމުގެ މަސައްކަތްތައް އެބަ ހިނގާ. ދެން މާލެ އަތޮޅުގެ މާލެ ކައިރީގަ އޮތް ފަޅެއް މިހާރު އޮތީ އެކަމަށް ސެކިއޯ ކޮށްފަ މި ފިނޭންސް މިނިސްޓްރީން، ދެން އެކަމާ ގުޅޭ މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ، އިންޓްރެސްޓެޑް ޕާޓީސްއަށް ހުޅުވާލައިގެން. ފިނޭންސޭ މި ދެންނެވީ އެއީ ސަރުކާރުގެ ބަޖެޓުން ވަރަށް ބޮޑު އެއްޗެއް ސޭވް ކުރެވިގެން ދާނެ މިކަމާ ގުޅިގެން ފިނޭންސްގެ ޕްރޮޖެކްޓެއް ގޮތުގަ. ދެން ކަމާބެހޭ އެނާޖީ މިނިސްޓްރީގެ ޓެކްނިކަލް ސަޕޯޓާ އެކީގަ. އެއީ އެއް މަޝްރޫއު. ދެން މިހާރު ލައިސެންސެއް ދެވިގެން ހިނގާ މަޝްރޫއެއް އެބަ ހަމަ މާލެ އަތޮޅުގެ ފަޅެއް ދެވިގެން ސޯލާ ސިޓީއެއް، ފްލޯޓިން ސޯލާ ސިޓީއެއް. ދެން ހަމަ އޭގެ އިތުރަށްވެސް އަޅުގަނޑުމެން މި ޗައިނާގެ ކުންފުންޏަކުން ޝައުގުވެރިކަން ފާޅުކޮށްގެން ސޮއިކުރި އެމްއޯޔޫގެ ދަށުން ޑީޓެއިލް އެގްރީމަންޓަކަށް އެބަދޭ. އަޅުގަނޑު ހަނދާންވަނީ 28އަކަށް ރަށުގަ މި ފުލީ ސޯލާއަށް ބަދަލުކުރުމުގެ މަސައްކަތްތަކެއް. އެހެންވީމަ ސޯލާ ޕަވަރ ދެން މެއިންލީ، ދެން ޖުމްލަކޮށް ހަމަ ރިނިއުއެބަލް ސޯސަސްއަށް ދިޔުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އިސްކަމެއް ދޭނެ ކަމެއް ކުރިއަށް އޮތްތާގަ އަދި ވަރަށް ބޮޑަށް. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، އަނެއް ރައީސްގެ އަނެއް މެނިފެސްޓޯގެ އޮތް ކަމެއް އެކީ ރާއްޖޭގެ އިޤްތިޞާދު ސިންދަފާތު ކުރުން. މިހާރު ވަރަށް ބޮޑަށް އެއްތަނަކަށް ބަރޯސާވެފަ ހުރި. ދެން އަޅުގަނޑުމެންނަށް މި ފްލައިޓްތައް ކެންސަލްވުމާ މި ހުރިހާ މެދުއިރުމަތީގެ މި ހަމަނުޖެހުމުގެ ސަބަބުން ވަރަށް ބޮޑަށް އަސަރު ކުރިކަން ރާއްޖޭގެ ނާޒުކުކަން އެބަހުރި. ދެން ރައީސްގެ މިހާރު އުފައްދާފަ ހުރި ކްރައިސިސް ކޮމިޓީއާ މިތަންތަނުން ވެސް އަނެއް ރާއްޖޭގެ އިޤްތިޞާދު ސިންދަފާތުކޮށް އަދި އިތުރަށް ވަރުގަދަ ކުރަން އިތުރު އެއްވެސް ކަހަލަ ޕްލޭނެއް ހުރިކަން ފާހަގަ ނުކުރާތީ އެހެންވެ އިތުރު ޕްލޭނެއް އޮތްތޯ؟ އާދެ، އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ވަރަށް ކެބިނެޓް ލެވެލްގަ ޑީޓެއިލްކޮށް ޑިސްކަސް ކުރާ ކަމެއް ތީ. ދެން ވިޒިޓަ އިކޮނޮމީ ކޮންސެޕްޓުގަ މި އިތުރު މި ދިމަދިމާލަށް ޓޫރިޒަމް ފުޅާކުރުން، އެއީ އިތުރަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ ކަމެއް އެއްކަމަކަށް. ދެއްތޯ؟ ދެން އަޅުގަނޑުމެންގެ މި ރިއަލް އެސްޓޭޓް މި އިންޑަސްޓްރީ ވަރަށް ބޮޑަށް ފުޅާކުރުން، ވަރަށް ބޮޑަށް ބޭރުގެ ފަރާތްތައް ރާއްޖެއަށް އިންވެސްޓް ކޮށްގެން، އިންޓަރނޭޝަނަލް ވަރަށް ބޮޑެތި އިންވެސްޓަރުން އެބައުޅޭ ދާއިރާގަ. ދެން މިހެން ގޮސް ހަމަ ވަރަށް ގިނަ ކަންކަމަށް އިތުރަށް މަސައްކަތް ކުރެވިގެން ދާނެ. ދެން ކުރިއަށް ހުރި މިނިސްޓީރިއަލް ޕްރެސް ކޮންފަރެންސްތަކުގަ އަޅުގަނޑު ހިތުން އެބޭފުޅުން މީގެ ބައެއް ކަންކަން ދާނީ މި ކިޔާދެމުން. އަޅުގަނޑު މި އަސްލު ޓީވީން ރިލްވާން އިނގޭތޯ. ކިހިނެއްތޯ މަނިކުފާނު؟ ރަނގަޅު. މި އަޅުގަނޑު ހަމަ ސުވާލު ހަމަ އެހެން ބޭފުޅުން ހަމަ ސުވާލު ކުރައްވާފަ 33% މުވައްޒަފުން ސަރުކާރުން ވަކިކުރާ ވާހަކަ. ދެން ކޮންމެސް ވަރަކަށް އަލި އަޅުވާލައްވާނަން ސުވާލު ކުރުމުގެ ކުރިއަށް. މެދުއިރުމަތީގެ ހަނގުރާމަ މި ފެށީ ފެބުރުވަރީ 28ގަ. ދެން އަޅުގަނޑު އިއްޔެވެސް ތަކުރާރުކޮށް މި ސުވާލު ކޮށްފިން ފިނޭންސް މިނިސްޓަރާ ވެސް. މި ހަނގުރާމަ ފެށިގެން ހަރަދުތަކެއް ކުޑަކުރާ ވާހަކަ މި ދައްކަނީ. ހަނގުރާމަ ފެށުނު ފަހުން، މި ހަނގުރާމައިގެ މި ދާ ޑިއުރޭޝަންގެ ތެރޭގަ މި ޓޫރިޒަމްގެ ކަންތައްތައް ރަނގަޅުވަމުން އަންނަކަން މިނިސްޓަރު ފާހަގަކުރައްވާ. އަދި ރާއްޖެ އިޤްތިޞާދު ވެސް ރަނގަޅުކަމުން އަންނަކަން ފާހަގަކުރައްވާ. ދެން އަދި މަސްވެރިންނަށް ލިބޭ ތެޔޮ ވެސް ހަމަ ލިބޭނެ ކަމަށް މިނިސްޓަރު ހަމަ ފާހަގަކުރައްވާ. ދެން މިކަހަލަ ވަރަށް ޕޮޒިޓިވިޓީ ހައި ގޮތަށް ކަންކަން ހަމަ ކުރިއަށް ދާކަން ވަރަށް ބޮޑަށް ހަމަ މި މިނިސްޓަރުންގެ ވާހަކަފުޅުތަކުން އެބަ އެނގޭ. ދެން އަދި މިއާއެކު މިއައީ އިންތިހާބެއް، ލޯކަލް ކައުންސިލް އިންތިހާބެއް. ރައްޔިތުން ބޭނުންވެގެން ކުރާ ސުވާލެއް އަޅުގަނޑު މި ސުވާލަކީ. ރައްޔިތުން މި މަނިކުފާނު ވާހަކައިގަ އަބަދުވެސް ފާހަގަކުރައްވާ އެބަ މި ރައްޔިތުން ބޭނުންފުޅު ވެލައްވާ ގޮތަކަށް ވެރިކަން ތިމަންނަ ކުރިއަށް ގެންދާނަމޭ. ރައްޔިތުން ބޭނުންވާ ގޮތް ނޫން އިތުރު ގޮތަކަށް ވެރިކަމެއް ކުރިއަކަށް ނުގެންދާނަމޭ ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން. މި ކަމަކީ ރައްޔިތުން ބޭނުންވެގެން ކުރާ ކަމެއްތޯ؟ މީ ވަރަށް ގިނަ ބައެއްގެ ހައްގުތަކާ ގުޅުންހުރި ކަންކަން. މީ ހަގީގަތުގަ މި ވަޒީފާޔަކުން، ވަޒީފާ ދެއްވާފަ، ވަޒީފާތަކުން މީހުން ވަކިކުރުން މި ކަމަކީ. މި ކަމަކީ ހަރަދު ކުޑަކުރުމުގެ ގޮތުން ކުރާ ކަމެއްތޯ ނުވަތަ މި ރައްޔިތުން ބޭނުން ވެގެން ކުރާ ކަމެއްތޯ؟ ކޮބާތޯ މި ކަމުގަ މަނިކުފާނު ދެއްވާ ޖަވާބަކީ؟ އާދެ، އަޅުގަނޑު ތިޔަ ޖަވާބު ދެވިއްޖެ. ރައްޔިތުން ބޭނުންވޭ ކުޑަ ސަރުކާރެއް ހިންގަން، މި ޚަރަދު ކުޑަކުރަން. ދެން އަޅުގަނޑުމެން މި ސަރުކާރުގެ މަގާމުތަކުން ވަޒީފާތަކުން މި ބައެއް ފަރާތްތައް މި ރިލީސް ކުރި ކަމުގަވިޔަސް، އޯލްޓަނޭޓިވް ރޫޓްސް އެބަ ހޯދަދެން އެ ފަރާތްތަކުން މި އާމްދަނީ ހޯދޭނެ ގޮތްތައް. މިސާލަކަށް އެސްއެމްއީ ޑިޖިޓަލުން އިތުރަށް ކުރިއަށް އޮތްތާގަ އެކި ކަހަލަ ކުދި ލޯންތައް، މައިކްރޯ، ސްމޯލް އަދި މީޑިއަމް، މި އެކި ކަހަލަ މި އިންވެސްޓްމަންޓްތަކަށް ލޯން ދޫކުރުން އިތުރުވެސް ކުރާނެ. ޕްރައިވެޓް ސެކްޓާ ތެރެއަށް ދިޔުމުގަ އިތުރު އިންސެންޓިވްތައް ލިބިގެންދާނެ. އެހެން ހަމައެކަނި މި ސައިޒް ކުޑަކުރުނީ، ޚަރަދު ކުޑަކުރަނީކީއެއް ނޫނޭ. ޚަރަދު ކުޑަކުރުމާއެކީ ވަށާޖެހޭ ސިޔާސަތެކޭ މި ގެންގުޅެނީ، ޕްރައިވެޓް ސެކްޓާގެ ފުރުސަތުތައް ފަހި ކުރެވިގެން ދިޔުން. މިހާރު ވަރަށް ގިނަ މަޝްރޫއުތައް މިހިރީ ސަރުކާރުން އެކި އެކި މޮޑެލްތަކުގެ ތެރެއިން އެކި ޕްރައިވެޓް ސެކްޓާ ކުންފުނިތަކަށް ދީފަ. ބީއެމްއެލްގެ ކޮންޓްރެކްޓް ފައިނޭންސް މޮޑެލްގެ ތެރެއިން ވެސް ގާތްގަނޑަކަށް 4 ބިލިއަނަށް ވުރެ ގިނަ ރުފިޔާގެ މަޝްރޫއުތައް ހެރީ ހަވާލުކޮށްފަ. ހައުސިން ޕްރޮޖެކްޓްސްތައް ވެސް ގާތްގަނޑަކަށް 4000ހެން ހައުސިން ޔުނިޓް އެވަނީ ހަމަ މުޅިން ޕްރައިވެޓް ސެކްޓަރަށް ދެވިފަ. މި ކޮންމެ މަޝްރޫއެއްގެ މި ޗޭންގެ ތެރޭގަ، ލޮޖިސްޓިކްސް ޗޭންގެ ތެރޭގަ، އެޑްމިނިސްޓްރޭޓިވް ޗޭންގެ ތެރޭގަ ވަރަށް ބައިވަރު ޕްރައިވެޓް ސެކްޓަރ ކުންފުނިތައް އަންނާނެ. މި ހުރިހާ ފަރާތްތަކަކީ ވަޒީފާއަށް މީހުން ބޭނުންވާނެ ފަރާތްތައް. އަދި އަމިއްލަ ވަޒީފާ ފަށަން ވެސް މި ދެންނެވިހެން ހާއްސަކޮށް އެސްއެމްއީ ޑިޖިޓަލް ތެރެއިން، ބީއެމްއެލް ތެރެއިން ވަރަށް ގިނަ ފުރުސަތުތައް ކުރިއަށް އޮތް ތާގަ ލިބޭނެ. އަދި މި އަންހެނުންނަށް ހާއްސަ ލޯނުތައް މި އަހަރު ތެރޭގަ ދޭން ހުރި ލޯނުތައް ވެސް އަވަހަށް ދޫކުރުމަށް މަސައްކަތް، އަންހެން އޮންޓަޕްރެނިއާސް އުފެއްދުމުގަ ދޭން ހުރި ލޯނުތައް ވެސް ދިނުމަށް މަސައްކަތް ހިނގާނެ. ދެން ހަމަ އެއާއެކީގަ ވަށާޖެހޭ ސިޔާސަތެއްވީމަ މިއާ ވަރަށް ގުޅިފަ އޮންނާނެ ހައުސިން. ހައުސިން އެފޯޑަބަލް ކުރުމަށްޓަކާ ބޭންކް ތެރެއިން އަޅުގަނޑުމެން މިވަނީ ވަރަށް ބޮޑެތި ފުރުސަތުތަކެއް އިކުއިޓީ ކުޑަކޮށްދީ ކަންކަން ވެސް ކޮށްދީފަ. އެހެންމަ އަދި އޭގެ އިތުރަށް މިހާރު މަޖިލީހުގަ އޮތީ މި ޕެންޝަން ގާނޫނަށް ވެސް އިސްލާހުތަކެއް، މި ހައުސިންއަށް މި ފުރުސަތުތައް ފަހިވާ ކަހަލަ އިސްލާހުތަކެއް ލާފަ. މި ކަންކަން ފާސްވެގެން ދިޔައިމަ ވެސް ބޯހިޔާވަހިކަމަށް ވެސް އިތުރު ލުއިތަކެއް މި އަންނަނީ. އެހެންވީމަ، ވަޒީފާ ލިބޭނެ ފުރުސަތުތަކާ ބޯހިޔާވަހިކަމުގެ ފުރުސަތުތައް ފަހިކުރުމާ އެކީގަ، ސަރުކާރުގެ މަގާމުތަކުން، ސަރުކާރު ވަޒީފާތަކުގަ، ސަރުކާރުގެ އެސްއޯއީތަކުގެ ވަޒީފާތަކުގަ ތިބި މީހުންގެ އަދަދު މި މަދުވަނީ. އެހެން ވަށާޖެހޭ އިސްލާހެއް. ދެން ހަމަ އެއާ އެއްކޮށް މި އިންތިހާބު ދުވަސްވަރާ ދިމާކޮށް ވަޒީފާތަކެއް ލިބުނީމަ، އިންތިހާބު ނިމިގެން އައިމަ ވަޒީފާތަކެއް އުނިވީމަ، އެ ސުވާލުތައް ރައްޔިތުން އެބަ ކުރައްވާ. މި ސުވާލަކީ ހަގީގަތުގަ މި ރައްޔިތުން ބޭނުންވެގެންތޯއޭ ނުވަތަ މަނިކުފާނު ބޭނުންވެގެންތޯއޭ އެކަން އެގޮތަށް ކުރެއްވި ވަޒީފާތައް ދިނުމުގަ، މިއަދު ވަޒީފާތަކުން ވަކިކުރުމުގަ؟ މިހާރު ސުވާލުގެ ޖަވާބަކީ ކޮންމެ ގޮތެއް ރައްޔިތުން ބޭނުންވާ ގޮތް އަޅުގަނޑު އިސްކުރަމޭ. އެހެން ރައްޔިތުން ބޭނުންވެލައްވަނީ މި ސަރުކާރު ހިންގާ ގޮތް އިސްލާހު ކުރަން، ނުރަނގަޅުކޮށް ކުރެވިފަ ހުރި ކަންތައްތައް ވިޔަ ރަނގަޅު ކުރަން. އަޅުގަނޑަކީ ނުރަނގަޅުކޮށް ކުރެވޭކަށް ވިޔަ އެކަން މި ގަބޫލުކޮށް އެކަމެއް ރަނގަޅު ކުރުމުގެ، މި ރަނގަޅު ކުރުމަށް ފަސްޖެހޭނެ މީހެއް ނޫން. އަޅުގަނޑު ހަމަ ހަގީގަތުގަ އިސްކުރަނީ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރުން ކަމުގަ ވާތީ. އަދި ރައްޔިތުންނަށް ހަމަ ވަރަށް ގާތުން މަސައްކަތް ކުރާ މީހަކަށް ވާތީ. އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ވީހާވެސް ރަނގަޅު އިސްލާހީ ބަދަލުތަކެއް ދެކޮޅު ޖެހޭ ގޮތަށް، ވަށާ ޖެހޭ ގޮތަށް ގެންނަ. މި ދެންނެވި ފަދައިން މި ލޯނުތައް ދޭއިރުގަސް މި ދެނީކީ ކުދިކުދި އަދަދުތަކެއް ނޫން. މުޅި ޖުމްލަކޮށް ލޯން ޕޯޓްފޯލިއޯގެ، އެސްއެމްއީ ލޯން ޕޯޓްފޯލިއޯގެ 250 ނޫން 250 މިލިއަން ރުފިޔާއާ ހަމައަށް ލޯނު ދޭނެ. އެހެންވީމަ މި ވަރަށް ގިނަ ފަހި ފުރުސަތުތައް ލިބިގެން ދާނެ މި ބަދަލުތަކާއެކީގަ. ދެން މި މަނިކުފާނު މި އުމުރާގެ ދަތުރަށް ފަހު އައިސް މުލިއާގޭގަ މުއްތަން ފަނޑިޔާރާ ބައްދަލުކޮށްލި ވާހަކަ އަޅުގަނޑުމެންނަށް ހަބަރު ދީފަ އޮތީ. މިހާރު ތީގަ އެބައޮތޭ ވަރަށް އެއްވާކަ. އަޅުގަނޑަށް ނޭނގެ ކިހިނެއް އަޅުގަނޑާ ބައްދަލު ކުރާނީ. އަޅުގަނޑަށް ގަންނަން އިނގިފައެއް ނެތް އަޅުގަނޑު ބައްދަލު ކުރި ކަމެއް. ގައިމުވެސް އަޅުގަނޑާ ބައްދަލު ކުރާކަށް އުއްތަމަ ފަނޑިޔާރު ވަޑައެއް ނުގަންނަވާ މުލިއާގެއަކަށް. ދެން މުލިއާގެއިން އަޅުގަނޑާ ބައްދަލު ނުކުރާ އެހެން ބޭފުޅަކު ބައްދަލު ކުރަން ވަޑައިގެންފިއްޔާ ދެން ވަރަށް ބޮޑު މައްސަލައެއް އެއީ. އެހެންވީމަ އޭގެ ޖަވާބަކީ ދޮގެއް. ތަނެއްގަ ލިޔާހާ ވާހަކަ ތެދަކަށް ނުވާނެ ނޫންތޯ؟ މިހާރު މިއޭ މި ވާގޮތަކީ. ނޫސްވެރިން ހަމަ ތަނަކުން އިވޭ ވާހަކަ މި ގޮސިޕް ފެތުރަންކަން ނޫން. ނޫސްވެރިކަމަކީ ގޮސިޕް ނޫން، އަޅުގަނޑު މި ކުރާ ގޮސިޕަކީ އެއްގޮތަކަށް ވެސް ނޫސްވެރިކަންކަން ބަލައިގެންފިއްޔާ ރާއްޖޭގަ ނޫސްވެރިކަމެއް ކުރިއަކަށް ނުދާނެ. އެއީ ގޮސިޕް. އެ ގައިމުވެސް ތެދެއް ނެތް ވާހަކައެއް އެއީ. އަޅުގަނޑެއް ގައިމުވެސް އަދި އެއްވެސް މީހަކު މުލިއާގެ ތެރެއަކު އަދި ސަރުކާރުގެ އެއްވެސް ބޭފުޅަކުވެސް ހަމަ ޔަގީނުންވެސް މި އުއްތަމަ ފަނޑިޔާރާ ބައްދަލުކޮށްފައެއް ނެތް. އައްސަލާމު ޢަލައިކުމް ރައީސް. ވަޢަލައިކުމް ސަލާމް. ޗެނަލް 13ން މަރީ އިނގޭތޯ. މި އަޅުގަނޑުގެ ސުވާލަށް ޖެހިލުމުގެ ކުރިން ހަމަ މި ޕީއެސްއެމުން މި އެއްސެވި ސުވާލަށް ރައީސް ޖަވާބު ދެއްވަމުން މި ވިދާޅުވި ވިދާޅުވުން ނުވަތަ ދެއްވި ޖަވާބާ ގުޅިގެން އަޅުގަނޑު ހިތުގަ އަދިވެސް ހަމަ މި އޮޅުން އަރާތީވެ އެއްޗެއް ސާފުކޮށްލަން އަޅުގަނޑު ބޭނުންވަނީ. މި ޕީއެސްއެމްގެ ސުވާލަށް ޖަވާބު ދެއްވަމުން ރައީސް ވިދާޅުވެއްޖެ ދެން ގާނޫނުއަސާސީ އިސްލާހު ގެނައުމުގެ ވިސްނުމެއް ނެތްކަމަށް. އަދިވެސް އޮޅުން އަރާތީ ހަމަ މި އަހާލަނީ ޖޭއެސްސީ ކޮމްޕޮޒިޝަން އަދި މަޖިލިސް މެމްބަރުންގެ އަދަދު ހިފެހެއްޓުމުގެ އިސްލާހު މި ނުގެންނާނެތޯ؟ އެއީ އެކަންކަން ކުރެވެން މިއޮތީ ދިވެހި ރާއްޖޭގެ ފެހި ގާނޫނުއަސާސީއަށް އިސްލާހު ގެނެސްގެން ކަމަށް އަޅުގަނޑަށް ލިބިހުރި މައުލޫމާތުން އެނގެން އޮތުމުން. މި ޖުމްލަކޮށް އަޅުގަނޑު މި ދެންނެވީ، ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަކީ ރައްޔިތުން ބަލައިގަންނަ ނޫނީ އެހާ ތަރުހީބު ދޭ ކަމެއް ނޫން ކަމޭ މި ފަހަރު މި ފެނިގެން މި ދިޔައީ. އެހެންވީމަ، ކުރިއަށް އޮތްތާގަ އަޅުގަނޑު ހަމަ މި މަޝްވަރާ ކުރާނަން އަޅުގަނޑުމެންގެ މި އެޓާނީ ޖެނެރަލްއާ އަދި ކަމާ ބެހޭ ބޭފުޅުންނާއެކީގަ. އެކަމުގަ ވެސް އަޅުގަނޑު އިއުލާނުކޮށްފައި އެޖެންޑާގަ އޮތް ކަމެއް ޖޭއެސްސީ ކޮމްޕޮޒިޝަން ބަދަލު ކުރުމަކީ. އެހެންވީމަ، މި ކޮންމެހެން ގެންނަން ޖެހޭ އިސްލާހުތައް ގެނައުމަކީ އޭގެ ތެރޭގަ އިސްތިސްނާ ވާންޖެހޭނެ ކަންކަން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެކަމު ޖުމްލަކޮށް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ ހަމަ ޖުމްލަ ގޮތެއްގަ ރައްޔިތުންގެ ވިސްނުމަކު ނެތް ގާނޫނު އަސާސީ އިސްލާހު ކުރުން އެއީ ތާއީދު ކުރާ ކަމެއް ކަމަކަށް. އެހެން ނަމަވެސް، އަޅުގަނޑު މާ ކުރިން އިއުލާނު ކޮށްފައި ކަމެއް މީ، ޖޭއެސްސީ އިސްލާހު ކުރުން ނޫނިއްޔާ ކޮމްޕޮޒިޝަން ބަދަލު ކުރުން ރިޔާސީ ބަޔާނުގަ ވެސް. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުން އެކަން ކުރެވޭނެ މަގެއް ހޯދާ ހަމަ އެގޮތަކަށް ކުރިއަށްދާން. ދެން މި އެ ވައުދު އެހެން ވެއްޖެއްޔާ ފުއްދާނަމޭތޯ ވިދާޅުވަނީ؟ އެއީ އަޅުގަނޑުގެ ހަމަ ވިސްނުމަކީ. އެހެންމަ ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނެސް. އެހެންވީމަ އެކަން ކުރެވޭނެ ގޮތެއް ހަމަ ކޮންމެ ގޮތެއް މި ޖުމްލަކޮށް މި އިނގުނު އެއްޗަކީ ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަކީ ރައްޔިތުން ތާއީދު ކުރާ ކަމެއް ނޫންކަން. އެހެންމަ އޯވަރޯލްކޮށް ގާނޫނު އަސާސީ އިސްލާހުކޮށްގެން ބައިވަރު ބަދަލުތައް ގެނައުމަކީ އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫން. އެހެންނަމަވެސް މާ ކުރިން ވަރަށް ކްލިއަރ ކަޓްކޮށް އަޅުގަނޑު ބުނެފައި އެއްޗެއް ޖޭއެސްސީ އިސްލާހު ކުރުން. އެހެން އެކަމަށް އަޅުގަނޑު ގޮތްތަކެއް ހޯދަން ގަސްތު ކުރަން ހަމަ. އާދެ. މި އަޅުގަނޑުގެ މި ސުވާލަކީ ރައީސް ދެން ހަމަ ވަރަށް ބޮޑަށް މި ވިދާޅުވެ މަނިކުފާނު ހަމަ ފަލަސްތީނަށް މި އިސްރާއީލުން އެ ދެމުން ގެންދާ ހަމަލާތަކާ ދެކޮޅު ކަމަށް ދިވެހި ސަރުކާރުން ހަމަ އަބަދުވެސް ދެމި އޮންނާނީ ފަލަސްތީނާ އެކު ކަމަށް. އަދި އަޅުގަނޑު ހަމަ ކުރީ ދުވަހެއްގެ އެހި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ވިދާޅުވި، އިސްރާއީލަކީ ހަމަ ސީދާ ނިރުބަވެރި ގައުމެކޭ، ނިރުބަވެރި ހަމަލާތަކެކޭ އެ ދެމުން ގެންދަނީ. އަޅުގަނޑު ސުވާލަކީ، އިސްރާއީލަށް އެހީވަމުންދާ ކުންފުނިތައް ބޭން ކުރަން ދިވެހި ސަރުކާރުގެ ވިސްނުމުގަ އެބަ ހުރިތޯ؟ އެއީ ބައެއް އެހެން ގައުމުތަކުން އެފަދަ ފިޔަވަޅުތައް އަޅާފަ. އަޅުގަނޑު ހިތުން ދިވެހި ސަރުކާރަށް ވަރަށް ބޮޑަށް މި އިސްރޭލުން އެދޭ ހަމަލާތަކާ އަނިޔާޔާ ދެކޮޅަށް ކަންކުރި ބަޔަކު މަދުވާނެ، ނެތެކޭ ނޫން. އަޅުގަނޑު މިވަނީ އެ ގައުމުގެ ޕާސްޕޯޓް ހިފައިގެން ރާއްޖެ ނޭރޭ ގޮތް ހަދާފަ. ދެން އަދި އެއާ އެއްކޮށް ހަމަ ފަލަސްތީނު ރައްޔިތުންނަށްޓަކާ ދިވެހި ކޮންމެ ރައްޔިތަކު، ދިވެހި ލޭ ހިނގާ ކޮންމެ ރައްޔިތަކު މިތިބީ ސަތޭކަ ސަތޭކަ ފަލަސްތީނު ރައްޔިތުންނާ އެކީގަ. އަޅުގަނޑުމެން ތެރޭނެ އެއާ ޚިޔާލު ތަފާތު އެކަކުވެސް ނުހުންނާނެ. މި ސަރުކާރުވެސް މިއޮތީ ހަމަ 100% ފަލަސްތީނު ރައްޔިތުންނާ އެކީ. ދެން އިތުރަށް ދެން އަޅާނީ ކޮން ފިޔަވަޅުތަކެއްތޯ؟ އެއީ ހަމަ އަޅުގަނޑުމެން ތެރޭ ފުޅާ ދާއިރާ މަޝްވަރާކޮށްފަ ނިންމާނެ ކަންކަން. އެ ހަމަ އޭގަ އަޅުގަނޑުމެން ވަރަށް އޯޕަން މައިންޑެޑް. އެހެން އަވަސްކޮށްލެއްވީމަ ރަނގަޅު. މިހާރު 1 މިނެޓް އިނީ. ޔާ. މައިކް. އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، މި އޮކްޓޯބަރު 2026ގަ މި އިންޑިއާއިން ދިވެހިރާއްޖޭގެ ސަރުކާރަށް ދޫކުރި 400 މިލިއަން ޑޮލަރުގެ ކަރަންސީ ސްވޮޕްގެ ފެސިލިޓީގެ މުއްދަތު އިތުރުކޮށްދިނުމަށް ދިވެހި ސަރުކާރުން އެދިފައިވާ ކަމަށް އިންޑިއާ ސަރުކާރުގައި އެބަވޭ ރިޕޯޓްކޮށް، މި އިންޑިއާ ނޫހެއް، ދެ ނޫހެއްގައި އެބަވޭ ރިޕޯޓްކޮށްފަ. ދިވެހި ސަރުކާރުން މިގޮތަށް ވާނެތޯ އެދިފަ؟ އަޅުގަނޑުމެން އެކި ކަންކަމުގަ އިންޑިއާ ސަރުކާރާ އެކީގަ ހަމަ އަބަދުވެސް ވަރަށް ގާތް ސަރުކާރެއް، ވަރަށް ގާތް ގައުމެއް ވީމަ މަޝްވަރާ ކުރަމުން ދަން. އަޅުގަނޑުމެންނަށް މިހާތަނަށްވެސް ދަތިވެފަ ހުރި ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން އެހީތެރިކަން ދީފައިވާ ގައުމެއް އިންޑިއާއަކީ. އިންޑިއާއަކީ އަޅުގަނޑުމެން ދާނީ ކުރިއަށް އޮތްތާވެސް ގާތް ގުޅުން ބާއްވަމުން މަޝްވަރާ ކުރަމުން. އާދެ، ގަޑި ހަމަ ގާތްގަނޑަކަށް ވެއްޖެ ކަމަށް، އިތުރު ބޭފުޅަކު. ވަރަށް ކުރުކުރުކޮށް ދާކަމަށް އަޅުގަނޑު ބޭނުން ހަމަ ބާކީ ތިން ބޭފުޅުން ތިބި ނިންމާލެވޭތޯ ބަލަން. ވިޔަސް ކުރުކުރު ސުވާލު އަންނަންޏާ ގަޑި ހަމަ ވެއްޖެ ކަމަށް. އާދެ. އަޅުގަނޑު ޝަފާ، އެމްއެމްޓީވީގެ ފަރާތުން. މި ސަރުކާރުގެ ހިންގުން ހަރުދަނާ ކުރެއްވުމަށް ނިމިދިޔަ ހަފްތާގެ ތެރޭގަ މިވަނީ މި ވުޒާރާތައް އެކުލެވިގެންވާ ގޮތަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނަވާފަ. ދެން ކުރިން ވުޒާރާތަކުގެ ދަށުން ހިންގަމުން އައި ބޮޑެތި މެންޑޭޓްތައް އެހެން ވުޒާރާތަކެއްގެ ދަށަށް ދިއުމާ އެއްކޮށް، މި އެ އިދާރާތަކަށް ދެވޭ އަހައްމިއްޔަތު ކުޑަވެ، މި ދާއިރާތަކަށް ހީނަރުކަން އައުމަކީ އަޅުމެންނަށް މީގެ ކުރީގެ ސަރުކާރުތަކުން ފެނުނު މަންޒަރެއް. ދެން މި ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނާ އަދި ރައްޔިތުންގެ ވެސް ކަންބޮޑުވުމެއް އޮތް ކަމަކަށް މިކަން ވެގެން ދާއިރުގަ، މި މަގުން ކަން ނުހިނގާނެ ގޮތެއް ކަށަވަރު ކުރުމަށްޓަކާ އަދި ވުޒާރާތަކުގެ ހިންގުންތެރިކަން އެންމެ މަތީ ފެންވަރުގަ ދެމެހެއްޓުމަށްޓަކާ ކޮބާތޯ މަނިކުފާނުގެ ތަސައްވަރަކީ އަދި ވިސްނުންފުޅަކީ އަދި ސަރުކާރުން ރާވާފައިވާ ކަންކަމަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. ތި ކަންބޮޑުވުން ހަމަ އަޅުގަނޑު ހަމަ އައިސް އެބަ. ދެން މި ތިބޭފުޅުން މި ކޮންމެ މި މިނިސްޓްރީއެއްގެ މި މަސައްކަތްތައް އަޅުގަނޑުމެން އެތުރި ގޮތަށް ބަލާއިރުގަ އޭގަ ވަރަށް ބައިވަރު ލޮޖިކަލީ އެ ގުޅިގެން ދާ ގޮތް ފެނިވަޑައިގަންނަވާނެ. ސިނާޖީތައް އުފެދިގެން ދާ ގޮތް، މި އެއް މިނިސްޓްރީއެއްގެ ތެރެއަށް އެހެން މިނިސްޓްރީއެއްގެ އެއްބައި ނޫނީ ދެ މިނިސްޓްރީ އެކުވެގެން ދިޔުމުން އެ އަންނަ ކޮމްޕްލިމެންޓްރީ އިފެކްޓް އަދި އެއާއެކީގަ އަންނަ ފައިދާތައް. އެހެންވީމަ، ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިއްޔާ ވަރަށް އެފިޝަންޓުކޮށް، ވަރަށް ބާރަށް، ވަރަށް ރަނގަޅަށް އިރާދަކުރެއްވިއްޔާ އެ ކޮންމެ މިނިސްޓްރީއެއްގެ ސެކްޓަރތަކުގެ ތެރެއިން ޚިދުމަތް ލިބިގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ރައީސް، ސަންގެ ފަރާތުން އިޔާދު އިނގޭތޯ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މި ކުންފުނިތަކުގަ ތިބި މުވައްޒަފުންގެ އަދަދު މަދުކުރުމަށް ސަރުކާރުން މަސައްކަތްތަކެއް ފަށާފަ ވާއިރުގަ، މި މިދިޔަ ކައުންސިލް އިންތިޚާބާ ގުޅުވައިގެން ސަރުކާރުގެ ބޮޑެތި ކުންފުނިތަކުން އެތައް ސަތޭކަ މުވައްޒަފުންނެއް ހަމަ ސީދާ ރައީސް އޮފީހުގެ އެޕްރޫވަލާއެކު އެއްކޮށް ނެގިކަމުގެ މައުލޫމާތު ލިބިފަވޭ. އަދި ބައެއް ކުންފުނިތަކުގަ އެއްވެސް މަސައްކަތެއް ނުކޮށް ތިބެގެން ހަމައެކަނި މުސާރަ ނަގާ މުވައްޒަފުން ވެސް އެބަތިބިކަމަށް ހަމަ މައުލޫމާތު ލިބޭ. ދެން އެފަދައިން މުސާރަ ލިބޭ ބައެއް ފަރާތްތަކުން ވެސް ހަމަ ކަށަވަރު ކޮށްދޭ ތެދު ޚަބަރެއްކަން. ދެން ރައީސް ސާފުކޮށްދެއްވަފާނަންތޯ އެ ކިހިނެއް ހިނގާފަ އޮތް ކަމެއްކަން، ދެން ނުވަތަ ސީދާ ރައީސަށް އެނގިގެން ހިނގާފަ އޮތް ކަމެއްތޯ؟ ކަން ސާފުކޮށްދެއްވިދާނެ. ދެން ހަމަ ކުރިން ޕްރެސް ވެސް ދެންނެވިން، ބައިވަރު މަޝްރޫއުތައް ކުންފުނިތަކުގަ އެބަހުއްޓޭ. ދެން މަޝްރޫއުތައް ހިންގަން ރަށްރަށުން ހަމަ ކޮންމެ ގޮތެއްވިޔަސް މުވައްޒަފުން ނަގަން ޖެހޭނެ. އަޅުގަނޑު މި ރަށްރަށަށް ދަތުރުތައް ކުރިއިރުގަ ފާހަގަވި ބައެއް ރަށްރަށުގަ މަޝްރޫއުތައް ހިންގަން އެ ރަށަކުން މުވައްޒަފުން ނުލިބިގެން، ތަންކޮޅެއް އާބާދީ ކުދި ރަށްރަށުން މުވައްޒަފުން ނުލިބިގެން ޖެހިގެން އޮތް ރަށުން މީހުން ނަގަން ވެސް އިއުލާން ކޮށްގެން އުޅެން ޖެހުނު. އެއީ ކޮންމެސް ލޯކަލީ އެ ރަށެއްގެ ދިރިއުޅޭ ރައްޔިތުން މި މުވައްޒަފުން ގޮތުގަ މަސައްކަތްތެރިން ގޮތުގަ ނަގައިގެން މަސައްކަތް ކުރިއްޔާ އަގުވެސް ހެޔޮވާނެ. އެކޮމޮޑޭޝަން ދިނުމުގަ މިސާލަކަށް ދެއްތޯ. އެހެންވީމަ، ބައިވަރު މަޝްރޫއުތައް އެބަހުރި. އެހެންވެ މަޝްރޫއުތައް ހިންގަން މުވައްޒަފުން ބޭނުންވާނެ. ދެން އޭގެ އިތުރަށް ބޭކާރުކޮށް ތިއްބެވިއްޔާ މިހާރު މިދިން 33% ޓާގެޓް ތެރެއިން ހަމަ މި ޕަރފޯމަންސް ބޭސްކޮށް ބަލާފަ ދޫކޮށްލުމުގެ ސިޔާސަތެއް ގެންގުޅޭނެ. އިތުރަށް ތިބިޔާ ބޭކާރުކޮށް މިދެންނެވީ މަސައްކަތެއް ނުކޮށް، ކުންފުންޏަށް ފައިދާ ނުވާ ގޮތަށް. ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކަށް، މިހާރު ރައީސް މިއަދު އަދި ރައީސް އޮފީހުން ވެސް ހަމަ މި ވިދާޅުވެފަ އެބަ މި ކެބިނެޓް މި އެކުލަވާލީ ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށް ކަމަށް. ދެން އަލަށް އައްޔަންކުރި މި ވަޒީރުންގެ ތެރޭ އެބަ ހިމެނޭ މި އާޓްސް އެންޑް ކަލްޗަރ މިނިސްޓްރީއަށް އައްޔަންކުރެއްވި މި ހީނާ ވަލީދު. ދެން ހީނާ އެންސްޕާގަ ހުންނެވިއިރު ވެސް ތުހުމަތުތަކެއް އަމާޒުވި. އެގޮތުން އޮފީސް ހިންގުމަށް މި ބޮޑު އަގުގަ އެމްއެމްޓީވީ އިމާރާތް ކުއްޔަށް ނެގި ތުހުމަތާ ދެން މި ފަހުން 6 އަހަރުގެ މި ތުއްތު ކުއްޖަކު މި ނިޔާވި މައްސަލައިގަ އެންސްޕާގެ އިހުމާލެއްކަމަށް ވެސް މި އެ ތުހުމަތު ވެސް އެބަ. ދެން އަނެއްކޮޅުން މި އެންވަޔަރަންމަންޓް މިނިސްޓަރ ކަމަށް އައްޔަން ކުރެއްވި މި އަލީ ޝަރީފް މީގެ ކުރިން ސޯޝަލް މީޑިއާގަ ކޮށްފަވާ ހުތުރު މި ބަސްމަގުގެ ޕޯސްޓްތައް ވެސް އަމާޒުވެ މި އާއްމުންގެ ވެސް ހަމަ ފާޑުކިޔުން އަމާޒުވެފައި މައްސަލައެއް. ދެން އެހެން އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ ކޮން ގޮތަކުން ކޮން އުސޫލަކުން ބަލާފަތޯ މި އަސްލު ވަޒީރުން މި އައްޔަން ކުރައްވަނީ؟ މީ ރައްޔިތުންގެ ވިންދާ އެއްގޮތަށްތޯ އެހެންވީމަ؟ މި އަދުލުވެރި ވާންޖެހޭނެ. އަޅުގަނޑުމެން މި މީހަކަށް ތުހުމަތެއް ކުރުމަކީ އަދި ހަގީގަތަކަށް އެކަން ވާންޖެހޭ ސަބަބެއް ނޫން. ތުހުމަތު ކުރެވިދާނެ ހަމަ ބޭނުން ވާހަކައެއް ހަދައިގެން ވެސް. ހަމަ ހުސް ދޮގު ހަދައިގެން ވެސް ތުހުމަތެއް ކުރެވޭނެ. ދެންމެ ހީނާ ބެހޭގޮތުން ތި ވިދާޅުވި ވާހަކަތައް، އެކަމާ ގުޅޭ ފަރާތްތަކުން ބައްލަވާ ވިދާޅުވި ހަމަ ކަނޑައެޅިގެން ދޮގު ވާހަކަތަކެއްކަން އެއީ. ދެން އަލީ ޝަރީފް. އަލީ ޝަރީފަކީ، އަލީ ޝަރީފް އައްޔަން ކުރެވުނު މިނިސްޓްރީގެ ދާއިރާގަ، އެ ދާއިރާގަ އަލީ ޝަރީފަށް ވުރެ މި ތައުލީމީ ގޮތުން ވެސް، ތަޖުރިބާ ގޮތުން ވެސް، މި ތަރޯ ބޭފުޅެއް، މޮޅު ބޭފުޅެއް ނުހުންނާނެ. އެކަން ހަމަ މެރިޓް ބޭސްކޮށް ބެއްލެވީމަ އެންމެން އެއްބަސްވާނެ. އެހެން އަޅުގަނޑު ބެލީ ހަމަ ވަރަށް ޓެކްނިކަލް، ވަރަށް މޮޅު ބޭފުޅަކު އެ ދާއިރާއަށް އައްޔަން ކުރަން. ދަ ޕްރެސް މާޝާ އިނގޭތަ؟ މި އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ޓެކްނޮލޮޖީ ކުރިއަރަމުން އަންނަ މި ޒަމާނުގަ އާޓިފިޝަލް އިންޓެލިޖެންސް ނުވަތަ އޭއައި މިވަގުތު ދުނިޔޭގަ އެންމެ ހަލުވި ސްޕީޑްގަ ކުރިއަރަމުންދާ ޓެކްނޮލޮޖީއެއް މި. މި ޓެކްނޮލޮޖީ ބޭނުންތެރި ގޮތެއްގަ ގިނަ ބަޔަކު ހިފަމުން ދިޔަ ނަމަވެސް، އޭއައިގެ ބޭނުން ނަހަމަ ގޮތެއްގަ ބޭނުންކޮށް މީހުންގެ އަގު ވައްޓާލުމާ ގަނާކޮށް ފުރައްސާރަ ކުރުމަށް މަގުފަހިވާ ގޮތަށް އެބަ ކަންކަން އެބަ ކުރޭ. ދެން ރާއްޖެ 2.0ގެ މިސްރާބު މިހުރީ ޒަމާނީ ޓެކްނޮލޮޖީއާ ވަރަށް ގާތަށް ދާއިރުގަ، ޓެކްނޮލޮޖީގެ ބޭނުން މިފަދަ ނަހަމަ ގޮތެއްގަ ހިފުމަކީ ވަރަށް ކަންބޮޑުވާ ކަމެއް. ދެން މިހެންކަމުން މި ސަރުކާރުން އެއްވެސް ވަރަކަށް ވިސްނާ މަޝްވަރާ ކުރަންތޯ، ރާއްޖޭގަ އޭއައި ކޮންޓްރޯލް ކުރަން ނުވަތަ ނަހަމަ ގޮތުގަ މި ބޭނުންކުރާ މިންވަރު ދަށްކުރުމަށް ގަވާއިދެއް ނޫނީ ގާނޫނެއް އެކުލަވާލަން އަދި އޭއައިއާ ބެހޭ ގާނޫނީ އޮނިގަނޑެއް ނަހަދަނީ ކީއްވެތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ސޯޝަލް މީޑިއާގެ ސަބަބުން ކުޑަކުދިންގެ އުޅުމާ އަހްލާގަށް އަންނަ ބަދަލުތަކާ ހުރެ ޔޫރަޕްގެ ގާނޫނީ އިމުގެ ތެރެއިން ވަކި އުމުރުފުރާތަކަށް ސޯޝަލް މީޑިއާ މިވަނީ ބޭން ކޮށްފަ. މީގެ ނަތީޖާ ވެސް ރަނގަޅުކަމަށް ކޭސް ސްޓަޑީސްތަކުން އެބަ ދައްކާ. ރާއްޖޭގެ އެފަދަ ސިޔާސަތެއް ތަންފީޒު ކުރުމުގެ ވިސްނުން ނުގެންގުޅެނީ ކީއްވެގެންތަ؟ މި މޯލްޑިވްސް 2.0ގެ ތެރެއިން މިހާރު މި ހިނގާ މަޖިލިސް ދައުރަށް ހުށަހަޅަން ވަރަށް މަސައްކަތް އެބަ ކުރަން ތިން ބިލެއް. ދެން ރިޔާސީ ބަޔާނުގެ ވާހަކަ ދެންނެވި. ދެން އެ ތިން ބިލު ވީހާވެސް އަވަހަކަށް ހުށަހަޅާނަން. ދެން އޭގެ އިތުރަށް ހަމަ އޭއައި ބިލެއް އިރާދަކުރެއްވިއްޔާ އަޅުމެން ވަރަށް އަވަހަށް މަޖިލީހަށް. އޭގެ ތެރޭގަ އެ ބިލު ހިމަނައިގެން ހުށަހެޅުން ނޫނީ އިތުރު ބިލެއް ގޮތުގަ ވެސް މަޖިލީހަށް ވަރަށް އަވަހަށް މި އާޓިފިޝަލް އިންޓެލިޖެންސާ ބެހޭ އޭއައި މި ބިލެއް ދާނެ. އެއީ ކޮންމެ ގޮތެއް ވެސް ޑިޖިޓަލައިޒޭޝަންގެ ތެރެއަށް ދާއިރުގަ މި އަޅުމެން ހަމަ މި ސަފުގެ އެންމެ ކުރީގަ ތިބޭކަން ވަންޏާ އެމްބްރޭސް ކުރަން ޖެހޭނެ ކަމެއް އޭއައިއަކީ. އެހެން އޭއައި އެމްބްރޭސް ކުރާއިރުގަ އޭއައިއަކީ ގާނޫނީ ނިޒާމެއްގެ ތެރެއަށް ވަދެގެންދާ ރެގިއުލޭޓް ކުރެވޭ ނޫނިއްޔާ އެއާ ގުޅޭ ކަންކަން ބަޔާން ކުރެވިފަ ހުންނަ ކަމަކަށް ވާންޖެހޭ. ދެން މި ސޯޝަލް މީޑިއާ ގުޅިގެން ތި ވިދާޅުވި ކުޑަކުދިންނާ ޒުވާނުންނާ މީ ހަގީގަތުގަ އަޅުމެން ތެރޭގަ ވަރަށް ފުޅާ ދާއިރާގަ އަޅުގަނޑު ދެން ހަމަ މުޅި މުޖުތަމަޢުގަ ވާހަކަ ދައްކަން ޖެހޭ މައްސަލައެއް. އަޅުމެން ތެރޭގަ ޕަބްލިކް ޑިބޭޓަކަށް ދާން ޖެހޭ މިކަމުގަ ކުރިއަށް ދާނެ ގޮތެއް. ސަރުކާރުން ވަރަށް ގާތުން އަޑުއަހާނެ. އައްސަލާމު ޢަލައިކުމް. އުސައިމީން، ސީއެންއެމް އިނގޭތޯ. މި އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ވިޔަފާރި ބަނދަރު ތިލަފުއްޓަށް ބަދަލުކުރުމުގެ މަޝްރޫޢުގެ އަޕްޑޭޓެއް ދެވިދާނެތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ތެލުގެ ރިޒާވް ވަރުގަދަކުރުމަށް ސަރުކާރުން ކުރަން ރައީސް އިއުލާން ކުރެއްވި މަސައްކަތް ފެށިގެންދާނީ ކިހާ ހިސާބެއްގަތޯ؟ މަސައްކަތް ދެ ކަންތައް ވެސް ފެށިފަ ވަނީ. މި ވިޔަފާރީގެ ބަނދަރު މިއަންނަ އަހަރު ނޮވެމްބަރު 11 ގަ އިރާދަކުރެއްވިއްޔާ ތިލަފުށީގަ ހުޅުވާނަން. އެ ރިޔާސީ ބަޔާނުގަ ދެންނެވި ވާހަކައެއް. ދެން މިހާރު އޭގެ އެއް ފޭސްގެ މަސައްކަތް ހިނގަނީ، މި އިންޓަރނޭޝަނަލް ކީ ވޯލްއެއް ހެދުމުގެ މަސައްކަތް. ދެން އެއާ ގުޅިގެން ދެން ހުރި ފޭސްތައް ތިން ފޭސްއެއްގެ ތެރެއިން ގޮސް މިއަންނަ އަހަރުގެ ނޮވެމްބަރު 11 އަކީ އިރާދަކުރެއްވިއްޔާ މާލޭގެ މިއޮތް ވިޔަފާރި ބަނދަރު ތިލަފުށީގަ ހުޅުވޭ ދުވަސް. ދެން ތެލުގެ ރިޒާވް، ތެލުގެ ހަމަ މަސައްކަތްތައް ފެށިއްޖެ. އެއާ ގުޅިގެން މި އިއްޔެގެ ކެބިނެޓުގަ ވެސް އަޅުގަނޑުމެން ވަރަށް ފުޅާ ދާއިރާގެ މަޝްވަރާ ކުރިން. މި ކަމާ ބެހޭ ގާނޫނުގެ ތެރެއިން އެބަހުރި އަދި ހަދަންޖެހޭ ގަވާއިދުތަކާ ސްޓޭންޑަޑްތައް ވެސް މި އެއާ ގުޅިގެން ހެދޭ ސްޓޭންޑަޑްތަކާ ގަވާއިދުތަކުގެ ތެރެއިން މި ޕްރައިވެޓް ސެކްޓަރ ކުންފުނިތަކުގެ ބައިވެރިވުން އިތުރު ކުރެވޭނެ ގޮތާ ދެން ގޮސް މިކަހަލަ ވަރަށް ގިނަ ކަންކަން ކުރިއަށް އޮތްތާގަ މި ވީކްލީ ބާއްވާ ޕްރެސް މިނިސްޓަރސް، މި ކަމާ ބެހޭ ކޮމިޓީން ބާއްވާ ޕްރެސްގެ ތެރޭގެ ޑީޓެއިލްތައް އަންނާނެ އިރާދަކުރެއްވިއްޔާ. އާދެ، ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު ދީ އިރާދަކުރެއްވިއްޔާ މި ނިމިގެން ދިޔައީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް.